กราบไหว้สาถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดป่าตังเจริญ เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านในค่ำคืนวันนี้ วันนี้รายก๋านธรรมะจากยอดดอยดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านมาปบปะกับญาติโยมศรัทธาวันนี้ ตรงกับวันตี้ 3 เดือนพฤษภาคม 2563 ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายก๋าน วันอาทิตย์นี้ ก็ต้องขออนุโมทนาขอบคุณ ก่อนอื่นนั้นต้องขอขอบคุณเจ้าของสถานีทุกสถานี ตี้เปิดโอกาสหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้รับฟังรายก๋านธรรมะจากยอดดอย จากวัดพุทธศรีคีรีนี้ มีออกอากาศนะ สถานีชั่วคราวตี้วัดพุทธศรีคีรี ลิงก์สัญญาณส่งไปยังสถานีแม่ข่ายป่าตังเจริญ และกระจายไปสู่สถานีต่างๆ หลายพื้นตี้ ตี้ได้รับความเมตตาจากสถานีต่างๆ นั้น นำเอาเสียงนี้ออกสู่สาธุชนท่านผู้ฟังแต่ละพื้นตี้ อาทิตย์ตี้แล้วต้องขออภัยเป๋นอย่างยิ่ง บ่มีโอกาสได้มาปบปะกับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะว่าอากาศ อินเทอร์เน็ต เครื่องส่งต่างๆ บ่เอื้ออำนวย บรรยากาศท้องฟ้ามืดมิดนะ ฝนฟ้าก็คำราม ทำหื้อบ่สามารถจะออกอากาศได้ในอาทิตย์ตี้แล้วนะ อาทิตย์นี้วันตี้ 3 เดือนพฤษภาคมนี้นะ 2563 ก็ได้มาปะกั๋นต๋ามปกติทุกค่ำคืนมาวันอาทิตย์ มาอุมาจ๋ามาปบปะกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อก๋าลเวลาผ่านไปแล้ว อู้แล้วอู้เล่านะ จะผ่านไปเลยทีเดียวก็บ่ได้ เพราะว่าวันสำคัญของเฮานั้น ต้องอู้เป๋นประจ๋ำ ต้องระลึกนึกเถิงอยู่โดยตลอดเวลา เพราะว่าเฮาเป๋นจาวพุทธ วันตี้ 6 ตี้จะมาเถิงนี้ แต่ละปี๋ตี้ผ่านมานั้น ทุกคนทุกตี้ กู้หนกู้แห่ง บ่ว่าอยู่ประเทศใดก็ต๋าม มาระลึกนึกเถิงวันสำคัญอย่างยิ่งในโลกนี้ นั่นคือวันวิสาขบูชา วันสำคัญของโลก วันสำคัญของทุกคน ตี้ได้เกิดมาเจอพระรัตนตรัย วันนี้แถมวันตี้ 3 แล้ว เหลือแหม 2-3 วันเต้าอั้น ผู้ตี้นับถือพระพุทธศาสนา คงนึกเถิงเป๋นอย่างดี ว่าเดือน 8 เป็งเหนือ เดือน 6 เป็งใต้ เป๋นวันตี้พระพุทธเจ้าประสูติตรัสรู้ปรินิพพาน แต่น่าเสียดายปี๋นี้ ก๋านจะรวมตั๋ว ก๋านจะมาประชุมชุมนุมกั๋นนั้น เป๋นสิ่งตี้ยากยิ่ง เพราะว่าตางก๋านเปิ้นก๋ำหนดกฎหมายนะ เคอร์ฟิวไปจ๋นเถิงวันตี้ 31 พฤษภาคม ต้านหื้อก๋านจะมาประชุมชุมนุมกั๋น ในก๋านรวมตั๋วกั๋นตี้จะประทักษิณพุทธปฏิมา พระธาตุเจดีย์เจ้า ในวัดวาอารามต่างๆ เพื่อระลึกนึกเถิงคุณความดีอันหาประมาณบ่ได้ ของพระสัมมาสัมพุทธเจ้านั้น ก็คงจะต้องยุติไปเป๋นปี้เป๋นตี้ ถ้ารวมตั๋วกั๋นนัก อย่างบางปี๋ แต่ละปี๋ตี้ผ่านมา ปี๋นี้ก็เหมือนกั๋นนะ มาจูจอดลอดเถิงหมู่เฮาเจ้าเขาตังหลายตี้เป๋นจาวพุทธ นึกเถิงคุณความดี หาประมาณบ่ได้ของพระสัมมาสัมพุทธเจ้า ตี้วันตี้ 6 ตี้จะมาเถิงนี้ แต่เฮาก็ทำกั๋นเนาะ ทำกั๋นในบ้านในจองก็ได้ ตี้วัดเฮา ถ้าว่าไปบ่นักบ่หลายก็หื้ออยู่ห่างกั๋นนะ อยู่ห่างกั๋นนะ ถ้าจัดก็หื้ออยู่ห่างกั๋น บ่หื้ออยู่ใก้กั๋น ห่างกั๋นคนละเมตร แต่อดบ่ได้ตี้จะนึกเถิงวันสำคัญแบบนี้ เพ ราะว่าก๋านมาอยู่มาเกิดในโลกนี้ มาเจอแสงสว่างในโลกนี้ บ่ใจ้เป๋นสิ่งตี้ง่าย ถ้าบุญบารมีบ่เพียงปอตี้จะมาปบปะกับพระพุทธศาสนา เมื่อเฮามาปบปะแล้ว ทุกคน ชีวิตของทุกคนนั้นย่อมผสมปนเปไปกับความตุ๊กข์และความสุขปะปนกั๋นไป แต่ถ้าคนเฮานั้นนะ เมื่อมีปัญหาของชีวิต บางคนจะหาแนวตางหลีนะ หาแนวตางออกของชีวิตบ่ปบบ่ปะ หลายคนนักตี้เจอแบบนี้ แต่เมื่อมาปบปะกับพระพุทธศาสนา มาศึกษาหาความฮู้อย่างตี้บอกไปเป๋นประจ๋ำ ก็จะปบปะกับแสงสว่างของชีวิตตี้เกิดขึ้นในห้วงหัวใจ๋ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ในวันตี้ 6 ตี้จะมาเถิงนี้ เราชาวพุทธตังหลาย ตี้ได้มาปะพระรัตนตรัยเป๋นตี้เปิ้งหาประมาณบ่ได้ สิ่งตี้มีก้านี้บ่มีขายในตลาดนะ บ่มีวางขายในตลาดทั่วไป เพราะว่าจะต้องเกิดขึ้นจากบุญของตั๋วเก่าแต่ละทุกคนตี้ได้เกิดมา ตี้ได้เกิดมาแล้วเจอพระพุทธศาสนา บางคนก็หันแล้วก็เฉย อย่างตี้เกยบอกไป หลายอาทิตย์แต่ละครั้งตี้จัดรายการ บางคนหันพระรัตนตรัยแล้วก็เฉย เพราะว่าบ่มีความศรัทธา เพราะว่าของเก่าบ่มี บ่เกยสั่งสมเหตุปัจจัยมาไว้ แต่ทุกคนตี้เกยสั่งสมเหตุปัจจัยมาไว้ แต่ด้วยบุพกรรม มาตลอดชีวิตเบื้องต้น เกิดมานั้นบ่ได้ปบปะ แม้ได้หันบ่ได้ศรัทธา ต่อจ๋นว่ามีความลำบากยากแค้น จ๋นทนบ่ได้ บางครั้งเถิงกับว่าจะปลิดชีวิตตั๋วเก่าไปก็มี แต่มาระลึกนึกเถิงนะ ชีวิตตั๋วเก่ามีก้าบ่มีก้า แต่บุญเก่าอุดหนุนเตือนแต้มมา บารมีตี้เกยสั่งสมมาไว้จากก่อนปานหลัง ก็มาอุดหนุนเตือนแต้มตั๋วเก่า ทำหื้อตั๋วเก่าได้หวนระลึกนึกเถิงว่า เอ๊ะ คนเฮาเปิ้นยังอยู่ได้ บางคนมานึกเถิงสติว่า เอ๊ะ คนอื่นเปิ้นก็ตุ๊กข์เหลือเฮา แล้วมาหันมาศึกษา มาหาความฮู้ตางพระพุทธศาสนา ทำหื้อเกิดสติ ทำหื้อเกิดปัญญา สามารถนะ ควบคุมจิตใจ๋ลงไปได้ ทำหื้อดำเนินชีวิตต่อไปได้ เพราะได้หันแสงสว่างแห่งชีวิตของตั๋วเก่าแล้วว่ามีก้า เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย แสงสว่างเหล่านี้จะต้องของเก่าต้องมีตวย ต้องสั่งสมบุญมาแต่จาติก่อนปางหลัง หลายภพหลายจาติ ณ ต๋อนนี้ประชากรของโลกนั้นประมาณ 6-7,000 ล้านคนนี่ จะนับถือพระพุทธศาสนาบ่กี่ร้อยล้าน คิดว่าแบบนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนี้สำหรับคนตี้มีบุญมีวาสนา มีบารมีทั้งนั้น ยิ่งวันวิสาขบูชานั้น พุทธบริษัทสี่จะงดเว้นบ่อู้เถิงเลย ก็น่าตี้จะเป๋นไปบ่ได้ เพราะว่ามาระลึกเถิงคุณความดีของพระสัมมาสัมพุทธเจ้า ตี้หาประมาณบ่ได้ ก็ต้องมาอู้จ๋าอู้เถิงกั๋น ว่าก๋านเกิดมาของพระสัมมาสัมพุทธเจ้านั้น ต้องอู้กั๋นเป๋นประจ๋ำ บางคนอาจจะฟังใหม่ฟังเก่า บางคนอาจจะฟังแล้วฟังแถม เพื่อสั่งสมในก๋านฟัง คือเกิดผญาปัญญาบารมีไปโดยตลอด ยิ่งได้ฟังนักเต้าใดยิ่งดีเต้าอั้น อย่างคนตี้เกยสั่งสมบุญบารมีก็ดี อันนี้ทรัพย์สมบัติตางโลก เปิ้นว่า ทรัพย์ภายนอก เงินคำเข้าของต่างๆ แต่ทรัพย์สมบัติภายในคืออริยทรัพย์ คือบุญกุศลก็ดี คือปัญญาตางพระพุทธศาสนาก็ดี อันนี้เป๋นทรัพย์สมบัติตี้บ่มีขายในตลาด ต้องทำด้วยตั๋วเก่า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ยิ่งฟังธรรมะ ยิ่งไปปฏิบัติธรรม ยิ่งฮักษาศีลภาวนานี่ เป๋นก๋านสั่งสมตี้ทำได้ยาก ถ้าของเขาบ่มี ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ยิ่งจะมาเถิงวันตี้ 6 ตี้จะมาเถิงนี้ โอ้ เป๋นวันสำคัญของโลก เจ้าโลกเปิ้นยกย่องกั๋นทั่ว แต่น่าเสียดายปี๋นี้นะ ประเทศไทยเฮา ทั่วโลกก็เกิดภัยพิบัติ เรื่องโรคาพยาธิมาเบียดเบียนผู้คน แต่ตางก๋านประเทศไทยเฮาก็เปิ้นยื่นเวลาออกไปจ๋นเถิงวันตี้ 31 แถม ทำหื้อวันวิสาขบูชาปี๋นี้ อาจจะบ่ได้รวมตั๋วกั๋น ในก๋านไปประชุมจุมนุมกั๋นนัก ภายในวัดในวา เปิ้นบ่หื้อจัดกิจกรรมแถมแล้ว ก๋านปฏิบัติธรรมเปิ้นก็งดไป ทำหื้อแปลกเหมือนกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นบ่เป๋นหยังศรัทธา เอาจิตใจ๋เป๋นตี้ตั้งนะ เอาจิตใจ๋เป๋นตี้ตั้ง เป๋นหัวหน้าเป๋นประธาน หัวหน้าเป๋นประธาน เฮาก็ทำไปเพื่อระลึกเถิงคุณความดีตี้หาประมาณบ่ได้ ในโลกนี้คนตังมวล 6-7,000 ล้านคนนี้ นี่ต๋ายต๋ายเกิดเกิด เกิดเกิดต๋ายต๋าย เพราะว่ามาจากบุพกรรม รหัสกรรมตี้ตกแต่งคนเฮามานะ ตึงวันนี้ก็ต๋ายตึงวันศรัทธา คนวันนี้ก็ไปส่งศพวันนี้นะ เอาละ ว่าได้ยินตางปู๊นไปแหมคนแล้ว แต่บ่ใจ้โรคโควิด บ่ใจ้โรคภัยตี้ก่ำลังระบาดนี้ แต่โรคระบาดนี้บ่มี เปิ้นก็สงบลงไป แต่บ่ฮู้ว่าจะเป๋นอย่างใด แต่ขอมาระลึกนึกเถิงคุณความดีของพระสัมมาสัมพุทธเจ้า วันตี้จะมาเถิงคือวันประสูติ วันเกิดว่าอั้นเต๊อะ ของพระสัมมาสัมพุทธเจ้า แล้ววันมาตรัสรู้ ก็ตรงกับวันตี้ 6 เดือน 8 เป็งนี่เหมือนกั๋น ในขณะเดียวกั๋นปรินิพพานก็มาตรงกั๋น เพราะฉะนั้นก๋านอุบัติขึ้นของพระสัมมาสัมพุทธเจ้านั้นจะต้องใจ๊ระยะเวลา ศรัทธาปอจะฮู้ก่อจ๊า ว่าถ้าศาสนาพุทธของเฮานี้ หมดจากโลกนี้ไปแล้ว โลกนี้จะว่างจากพระพุทธศาสนาทันทีเลย ถ้าเฮามาเกิดต๋อนนั้น เป๋นผู้ตี้น่าเอ็นดูอย่างยิ่ง เพราะว่าแสงสว่างแห่งพระรัตนตรัยนั้นบ่มีแล้ว ต่างคนต่างจะต้องดำเนินวิถีชีวิตไปต๋ามธรรมดา อาจจะบ่ได้ปบปะกับพระพุทธศาสนา ในระหว่างตี้บ่มีพระพุทธศาสนาต๋อนนั้น จะมีพระปัจเจกพุทธเจ้า ศรัทธาอาจจะบ่เกยได้ยินบางคน บางคนตี้เกยไปวัดไปวา ตั้งจิตตั้งใจ๋ฟังธรรมมาโดยตลอด ค้นคว้าตางหนังสือหนังหา จะปบปะว่าพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้ามันเป๋นอย่างใด มีคนถามมาวันนั้นวันก่อน ก็เลยจะมาอู้แหมสักหน่อยนึ่งว่า พระปัจเจกพุทธเจ้านั้นเกิดต๋อนใด เกิดต๋อนไหนต๋อนใด เกิดต๋อนตี้ศาสนาพุทธนี่ ของพระสัมมาสัมพุทธเจ้า สมณโคดมองค์ปัจจุบันนี้ ทุกๆ องค์นั่นแหละ ตี้หมดจากโลกนี้ไปแล้ว ระหว่างตี้ว่างจากพระพุทธศาสนานั้น จะมีพระปัจเจกพุทธเจ้ามาเกิด มาตรัสรู้เหมือนกั๋น แต่บ่ได้วางหลักธรรมไว้ บ่ได้วางแนวคำสอนไว้ ว่าจะต้องดำเนินไปเส้นนี้ เส้นนี้แบบนี้เน่อ ตี้จะเข้าไปสู่แดนนิพพานได้ ตี้จะป๊นตุ๊กข์ ป๊นจากวัฏฏะสงสารเวียนว่ายต๋ายเกิด อันนี้หลังจากพุทธศาสนาหมดไปแล้ว แต่จะมีพระปัจเจกพุทธเจ้ามาตรัสรู้มาเกิด แต่บ่ได้วางหลักธรรมกำ หลักธรรมไว้ แนวทางไว้นะ เปิ้นทำเฉพาะต๋น ปัจเจกะเปิ้นทำเฉพาะตั๋วเก่า บ่สามารถอธิบาย บ่สามารถจะวางหลักก๋านหื้อคนตังหลายได้เตียวต๋ามไปได้ หื้อป๊นตุ๊กข์ไปได้ แต่ใผได้ปบปะก็มีบุญมหาศาล แต่บ่ใจ้ได้ปะง่ายๆ ต๋อนนี้เฮาได้ปะพุทธศาสนา เนี่ยเป๋นบุญเป๋นวาสนา บางคนอาจจะกู้ลี้กู้จอเนี่ย ยิ่งภัยธรรมชาติต่างๆ เข้ามา บางคนอาจจะกุ้มกิ๋นบ่กุ้มกิ๋น ปอกิ๋นบ่ปอกิ๋น ต้องเซาะแหวะหากิ๋น ต้องเลี้ยงอัตตาชีวิต ต้านอาจ๋ารย์ว่านั้น โอ้ บางเตื้อก็บ่มีเวลาเข้าวัดนะต้านอาจ๋ารย์ ผมต้องทำมาหากิ๋น โอ้ บางเตื้อก็กึ๊ดเถิงวัด ใค่ไปเต๊อะเน่อเนี่ย ไฮ่สวนก็รออยู่ ต้องไปไฮ่ไปสวนนะ อันนี้ก็ส่วนนึ่งต้องเลี้ยงอัตตาชีวิตร่างก๋ายตั๋วเก่า แต่ก๋านไปวัดไปวานะ ไปสร้างบารมีธรรมกับตั๋วเก่านั้น มันเป๋นก๋านสร้างบุญกุศล สร้างบารมี ทรัพย์ภายในของตั๋วเก่า แต่ถ้าเฮาจะมัวไปทำมาหากิ๋น เลยบ่สนใจ๋เลยทีเดียวนั้น อาจจะพลาดโอกาสไป ในก๋านสร้างบารมี ในก๋านสร้างบุญกุศลหื้อกับตั๋วเก่า เพราะคนอื่นทำแตนเฮาบ่ได้ เฮาต้องทำกับตั๋วเก่า ศรัทธา สร้างด้วยตั๋วเก่า เหมือนกับว่าเฮากิ๋นข้าวนี่แหละ เวลากิ๋นข้าวกิ๋นน้ำ เฮาหิวข้าวเนี่ย เฮาก็จะต้องกิ๋นข้าวด้วยตั๋วเก่านะ เหมือนเดียวกั๋นศรัทธา คนตี้บ่สบกบ่สบาย เป๋นเมื่อยเป๋นไข้ คนอื่นกิ๋นแตนบ่ได้เรื่องยา จะไปโรงพยาบาล ไปโฮงยานี่ คนอื่นไปแตนก็บ่ได้ ต้องเอาร่างก๋ายตั๋วเก่าไป เนี่ย ศรัทธาสาธุชนลองกึ๊ดผ่อ แล้วโอกาสนึ่งจาติได้เกิดมาในโลกนี้ เวลากำเดียวศรัทธา กำเดียวเต้าอั้นน่ะ หมดไปเสียแล้ว บางคนอยู่บ่เถิง 100 ปี๋หรอก ต้องจากโลกนี้ไปแน่นอนนะ ต้องจากไปแน่นอน บางคนนี่ 90 ป๋ายแล้ว โอ้ ร่างก๋ายสังขารนี่โรยราไปนัก อยู่เพื่อรหัสกรรมตี้อุดหนุนเติมแต้ม คืออยู่ บางคนนี่ทนบ่ไหว อยู่บ่ได้ ต้านอาจ๋ารย์จะต๋ายเมื่อใดนี่ แต่บางคนยังมีบุญวาสนา เกยไปวัดไปวา มาระลึกนึกเถิงบุญตั๋วเก่าตี้สร้างไว้ อันนี้เป๋นโอกาสดีของคนตี้เกยไปวัดไปวา ไปทำบุญสุนทาน เพราะเกยสั่งสมมาไว้ สามารถทำได้ แต่คนตี้บ่เกยไป บ่เกยสร้างบารมี บ่เกยทำความดีมานั้น เมื่อเฒ่าชรา เฒ่าชะแลแก่ชราแล้ว วัยปัจฉิมวัยต๋อนป๋ายนี่ยากนักหนาศรัทธา น่าหันใจ๋ น่าสงสาร จะมานึกเถิงบุญตั๋วเก่า เออ ก็นึกยาก เพราะบ่เกยทำไว้ คนตี้เกยทำนี่ เออ คราวนั้นครั้งนั้น ไปสร้างทำบุญตี้หั้น ร่วมกับเปื้อนฝูงญาติมิตร มิตรสหาย มิตรแก้วสหายคำ ปากั๋นไปตี้หั้น สร้างหั้นแป๋งนี่ ไปจ้วยเหลือสาธารณประโยชน์ ทำประโยชน์กับสังคมเปื้อนป๊องในโลกละโลกา สร้างบารมีมาโดยตลอด เฒ่าชะแลแก่ชรามาก็มาร่ำเปิงนึกเถิงความดีตั๋วเก่าตี้ทำไว้ ความจุ่มเย็นเป๋นสุขมันก็เกิดขึ้นภายใน อยู่เงียบ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ยิ่งบางคนอายุนักแล้ว ถ้าเป๋นลูกเต้าหลานเหลนก็ต้องฟั่งบอกเปิ้นว่า แม่เอ๋ย แม่เกยไปทำบุญตี้ไหนพ่อง บางทีสติอาจจะหลงลืมไป ถ้าเกยตั๊ก ลูกเต้าเกยถามแบบนี้ตลอดนี่ เปิ้นก็นึกเถิงบุญตี้เกยทำ จะเป๋นตี้อยู่ของใจ๋ของป้อของแม่ คือหมั่นนึก เป๋นห่วงตลอดเวลา ยิ่งวันตี้ 6 ตี้จะมาเถิงนี้ วันวิสาขบูชาเป๋นวันสำคัญของโลก ตางก๋านเปิ้นยกย่องไว้แล้ว แล้วเฮาเขาตังหลาย เป๋นจาวพุทธแล้วเฮาจะบ่ยกย่องเลยหรือ แม้ตางก๋านเปิ้นจะบ่หื้อมีก๋านชุมนุมกั๋นเพื่อความเป๋นห่วงของประเทศชาติ เพื่อความเป๋นห่วงของชีวิตของผู้คนตังหลายว่า กว่าจะมีโรคแพร่ระบาดขึ้นมาช่วงนี้อยู่ในระหว่างแบบนี้ แต่เฮาก็มาปฏิบัติต๋ามกฎตี้หมอเปิ้นบอกไว้ว่าจะไปอยู่ใก้กั๋น หื้อใส่หน้ากาก แต่จิตใจ๋นั้นหื้อน้อมนึกเถิงพระสัมมาสัมพุทธเจ้า ซึ่งหาประมาณบ่ได้ในคุณความดีในโลกนี้ เพราะว่าก๋านเกิดมาของพุทธเจ้านั้นเป๋นสิ่งตี้ยาก อย่างตี้บอกว่า ถ้าหมดไปแล้วสำหรับพุทธศาสนา ณ ปัจจุบันนี้เหลือแหม 2,000 กว่าปี๋ โลกนี้จะว่างจากพระพุทธศาสนาทันที ถ้าเฮามาเกิดต๋อนนั้นน่าสงสารมากๆ น่าสงสารนัก เพราะจะบ่ได้ปะพระกาสาวพัสตร์ จะบ่ได้ปะกำสอน ต่างคนต่างก็สร้างไปทำไปอย่างอั้นแล้ว โลกนี้จะมืดลงไปแถม จะต้องรอแหมกำนึ่งปู๊น พระอริยเมตไตรปู๊นจะมา บ่ใจ้ว่าศาสนาพุทธนี่เสี้ยงแล้ว พระอริยเมตไตรจะมาทันที วันนั้นมีโยมถามมา ว่าท่านอาจ๋ารย์ ท่านอาจ๋ารย์ ท่านว่าถ้าว่าศาสนาพุทธนี่เสี้ยงแล้วนี่ พระอริยเมตไตรเปิ้นจะมาตรัสรู้เลยกา ผมว่ายัง โยมยังบ่ใจ้เตื้อ เอ๊ะ บางคนหันว่า เอ๊ะ บ่าเดี่ยวเปิ้นเตรียมก๋านฮับพระอริยเมตไตรนะ ตี้ไหน บอก ถามเปิ้น เปิ้นก็ว่ามีสำนักนั้นสำนักนี้ เตรียมต้อนฮับพระอริยเมตไตร มันมีคนถามมา เลยบอกว่ายังบ่ใจ้เตื้อโยมเอ้ย ยังบ่ใจ้เตื้อ ยังศาสนาพุทธยังเหลือ 2,000 กว่าปี๋ก่อนนะ ศาสนาพุทธจะเสี้ยงนอกจากว่า แม้หลักธรรมกำสอนกำเดียวก็บ่มีแล้วนะ พุทธังสรณังคัจฉามิก็บ่มี นะโมตัสสะก็บ่มีแล้วนะ ผ้าเหลืองผ้ากาสาวพัสตร์ก็บ่มีแล้ว เหลือน้อยลงไป น้อยลงไป จ๋นเถิงเอาผ้าเหลืองน้อยห้อยหูนั้นมัดแขนเหีย ติดหูน้อยๆ ผ้าเหลืองนี่เป๋นนักบวช อันนี้เหมือนอยู่ศรัทธา แต่ในยุคปัจจุบันเกิ่งพุทธกาลนี้ ก็นับว่าศรัทธาโชคดีตี้ได้มาเกิด เกิดๆ ต๋ายๆ คนต๋ายต่อหน้าต่อต๋าเฮาตึงวันศรัทธา บางคนก็ไปงานขาวดำ ไปงานศพ ไปส่งสการตานคาบ ญาติสนิทมิตรสหาย ป้ออุ๊ยแม่อุ๊ย ลูกเต้าหลานเหลน เมื่อไปปิ๊กมาแล้ว มาพิจารณากับตั๋วเก่า ว่า โอ้ วันนึ่งจะมาเถิงเฮาแต๊เน่อนี่ เอ๊ะ ก๋านเกิดมานี่บ่ใจ้ของง่าย ก๋านต๋ายนี่กำเดียวเต้าอั้นนะ แต่จะมาเจอหลักธรรมกำสอนนี่ยาก พุทธเจ้าว่า อัตตาหิ อัตตโน นาโถ นี่ ตั๋วเก่าต้องเปิ้งตั๋วเก่านี่ ยังชัดเจนอย่างอั้นนะ อย่างบ่สบายก็ต้องกิ๋นยาด้วยตั๋วเก่า หมอจะไปฉีดยาร่างก๋ายคนอื่น ร่างก๋ายเฮาเจ็บป่วยอยู่ก็บ่หาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่พุทธเจ้าค้นพบความจริงแบบนี้ แล้วเฮาจะบ่ศรัทธาหรือ ใผพ่องจะจ้วยเฮาได้ พุทธเจ้าบอกว่าตั๋วเก่าต้องจ้วยตั๋วเก่าเน่อ ต้องอาศัยตั๋วเก่า ต้องอาศัยเรือนร่างของตั๋วเก่านี้เป๋นตี้ขับเคลื่อน เป๋นตี้ไป นะ ต้องอาศัยร่างก๋ายตั๋วเก่านี้ เวลาจะกิ๋นข้าวคนอื่นก็กิ๋นแตนบ่ได้ หันคนอื่นกิ๋นข้าวลำแต๊เน่อ เฮาบ่สบายกิ๋นข้าวบ่ลำแบบนี้ หันคนกิ๋น โอ้ อิจฉาแต๊เน่อ ขวายแต๊ว่า คนนั้นกิ๋นข้าวลำแต๊ลำว่า ตั๋วเก่าไปหันข้าว โอ้ เฮาจะกิ๋นข้าวลำเมื่อใดน้อย ร่างก๋ายก็ซูบผอมลงไป บางคนนะ หื้อลูกหื้อหลาน หื้อป้อหื้อแม่กิ๋นแตนก็บ่ได้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เฮาต้องทำด้วยตั๋วเก่า แม้ก๋านไปวัดไปวานี่ก็แบ่งกั๋นไปนะ เปิ้นบ่หื้อประชุมชุมนุมกั๋น เอาพุทธรูปมาตั้งไว้ ประทานศีล อ่ะ บางคนอาจจะบ่ได้ไปวัดด้วยเหตุ หรือด้วยเหตุปัจจัยอย่างใดอย่างนึ่ง หิ้งพระเฮาก็มี เฮาก็ไหว้พระสวดมนต์เอา แล้วนึกเถิงคุณพระพุทธ พระธรรม พระสงฆ์ นึกเถิงพระรัตนตรัย เมื่อวันสำคัญแบบนี้มาเถิงนะ บ่ใจ้ของง่ายๆ ศรัทธาสาธุ ปี๋นึ่งมาครบรอบจุดจอดรอบเถิงวันเดียว เป๋นวันตี้พระพุทธเจ้าตรัสรู้ พุทธเจ้าปรินิพพาน เนี่ย บ่ใจ้ของง่าย สมัยพุทธกาลนี่ โอ้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พุทธเจ้าจะปรินิพพานนี่ โอ้ ต้องเตียวไปไก๋นะ เตียวตี๋นไป พระอานนท์นี่เป๋นปัจฉาสมณะ เป๋นเงาของพระพุทธเจ้าแต๊ๆ นะ ติดต๋ามพระพุทธเจ้าไปกู้ตี้ พุทธเจ้าอาพาธบ่สบายนี่ อาพาธป่วยโรคาพยาธินี่ อาพาธบ่สบายศรัทธา พระอานนท์ก็อุปัฏฐาก ทั้งๆ ตี้อายุเต้าเดียวกั๋นนั้นนะ เป๋นญาติตวยกั๋นนี่แหละนะ เป๋นญาติกั๋นนี่แหละนะ เป๋นพุทธอุปัฏฐากนะ เป๋นพุทธอุปัฏฐาก เป๋นสหชาติก็ว่าได้นะ เนี่ย พระพุทธเจ้าเปิ้นก็บ่สบาย ภาษาหยังก็เฮาเขาตังหลายจะบ่สบาย ศรัทธา เนี่ย พุทธพระองค์อาพาธบ่สบายเนี่ย เตียวไป เตียวตี๋นไปเนาะ พุทธเจ้าเตียวตี๋นไปตลอด 45 ปี๋ เตียวไปเผยแผ่พระพุทธศาสนากำสอนของพระองค์ท่าน ใจ๊ระยะเวลา 45 ปี๋เต๋ม บ่ย่อท้อ บ่เกยบ่น บ่เกยว่าสักกำ บอกกล่าว เตสน์เตสนาจ้วย ตี้ไหนได้ก็จ้วยนะ แม้ว่าคนนั้นเปิ้นจะมาทำร้ายเปิ้น เปิ้นก็ยังเอ็นดูสงสารเนาะ เนี่ย พระเมตตากรุณาตี้ล้นพ้น หาประมาณบ่ได้ พระเทวทัตก็พยายามเตะว่า พระองค์ก็บ่ว่าหยังนะ พระองค์ก็บ่ว่าหยัง เพราะมีเมตตาเป๋นล้นพ้นอยู่แล้วนะ เพราะมาจากรหัสกรรมนะ พระองค์เปิ้นก็ฮู้ของเปิ้น พระองค์ไปปรินิพพานตี้ปู๊นเมืองกุสินาราปู๊น เตียวไป พระอานนท์ก็บอกนะ บอกพระพุทธเจ้าว่า โอ้ อานนท์ พระพุทธเจ้าเอ้ย ไปปรินิพพานตี้เมืองใหญ่ปู๊นบ่ดีกา เปิ้นว่า เมืองนี้มันเมืองน้อยนะ เมืองกุสินารานี่ เปิ้นว่า เปิ้นว่า เออ อานนท์เอ้ย เมืองนี้แต่ก่อนเกยเป๋นเมืองใหญ่เหมือนกั๋น บ่ใจ้ว่าเมืองน้อย แต่บ่าเดี่ยวนี้ มันขึ้นๆ ลงๆ แบบนี้แหละ ตี้นี่ก็ดีแล้ว นี่ มัลลกษัตริย์ตังหลายเปิ้นก็จะได้มาทำในสรีระร่างธาตุขันธ์อันเป๋นติ๊บนี่ นี่แหละ จะได้มาจ้วยกั๋น ต๋อนนี้พระพุทธเจ้าก็ชราภาพนักแล้ว 80 ปี๋ ลองกึ๊ดผ่อดู ต๋อนนี้ถ้าใผอายุเกิน 80 ปี๋นี่ เออ นักแก่เน่อ ศรัทธาเน่อ เกินเหลือพระพุทธเจ้าเนี่ย อยู่ด้วยบุญกุศลแต๊ๆ นะ พระอานนท์นี่ก็เต้าเดียวกับพระพุทธเจ้านะ ศรัทธา เปิ้นเตียวตี๋นไป โอ้ บ่สบาย ไปตักน้ำในห้วย หิวน้ำน่ะ กระหายน่ะ น้ำนี่ พระอานนท์ไปตักมา เออ น้ำขุ่นทะเมาะ ปิ้งมาน้ำขุ่นน่ะ มาไปแหมกำ พระอานนท์ไปแหมกำ เอาบาตรนี้ไปตักเอา ไป ไปตักมา เออ น้ำใสมาแต๊ แค่น้ำขุ่นบ่ได้นี่ งัวล้อของป้อก๊า นายฮ้อยตังหลาย 500 เล่มเกวียนเนี่ย ล้อ 500 กั๋นก่ำลังผ่านไป น้ำ ทำหื้อน้ำขุ่น อันนี้เป๋นเฉพาะรหัสกรรมก๋านศรัทธา แค่นี้ก็เป๋นรหัสกรรมศรัทธา หลายหมื่นหลายร้อยหลายแสนจาติ พระพุทธเจ้าเปิ้นก็ฮู้ เตียวไปติ๊กๆ เตียวตี๋นไป เตียวตี๋นไป ท่ามกลางก๋านเดินตางตี้สัญจรตี้ลำบากทุรกันดารนะ เนี่ย ขนาดพระองค์เปิ้นก็เตียวตี๋นไป เตียวตี๋นไป บ่ได้ย่อท้อ แสดงเถิงก๋านมีเมตตากรุณาตี้หาประมาณบ่ได้ อย่างตี้บอกวันก่อนปู้นแล้วนะ พระพุทธเจ้านี่ เปิ้นมีเมตตาธรรมสูงส่ง ในโลกนี้บ่มีแล้วเต้าพระพุทธเจ้า พระองค์ก็เตียวไต่ไป เตียวไต่ไปกับพระสงฆ์ตังหลายตี้ติดต๋ามไปตวย พระอานนท์นี่เป๋นเงานะ เป๋นปัจฉาสมณะ พุทธเจ้าปรากฏตี้ไหน พระอานนท์ปรากฏตี้หั้นนะ ไปตี้ไหนก็ไปกู้ตี้ หลังจากนั้นเมื่อไปเถิงเมืองกุสินารานี่ กษัตริย์มัลละตังหลายเมืองกุสินารานี่ เมื่อฮู้ข่าวก็ปากั๋นเดินตางมา พระองค์ก็นอนสีหไสยาสน์ ต๋อนแรกๆ นี่ คือปูผ้าสังฆาฏิ ผ้าจีวรปูนอนนะ พระอานนท์ก็ พระสงฆ์ตังหลายก็จ้วยกั๋นนะ แล้วพระสงฆ์ตังหลายจะทำอะหยังก็ พระพุทธเจ้าว่า ทำก็ทำต๋อนนี้เน่อ ผู้คนก็เงียบ พระอนุรุทธะก็อยู่ตี้หั้นนะ เปิ้นมีทิพพจักขุญาณสูงส่ง บ่มีใผเตียบ รองจากพระสัมมาสัมพุทธเจ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระพุทธเจ้าก็บอกว่า เออ อานนท์นะ ต่อไปนี้มีพระธรรมวินัยเต้าอั้นเน่อ จะเป๋นตี้เปิ้ง ตี้สักการะปู๋จา จะเป๋นตั๋วแทนของเฮาไปตางหน้า หลังจากเฮาปรินิพพานไปแล้ว เพราะพระอานนท์เปิ้นก็ทูลถามพระพุทธเจ้าว่า จะหื้อใผแตนพระองค์เล่าต่อไปตางหน้า ถ้าพระองค์เข้าสู่มหาปรินิพพานไปแล้ว ใผเล่าจะเป๋นองค์ศาสดาแตนพระองค์ พระพุทธเจ้าก็บอกว่า มีกำสั่งและกำสอนตี้เฮาบอกไว้ดีแล้ว นั่นคือพระธรรมกับพระวินัย ตี้บอกมาแล้วตลอด 45 ปี๋ 84,000 พระธรรมขันธ์ เฮาตรัสไว้บริบูรณ์แล้ว พระธรรมวินัยเต้าอั้นแหละ อานนท์เอ้ย จะเป๋นศาสดา จะเป๋นองค์แตนของเฮาต่อไปตางหน้า ถ้าใผเคารพรักนับถือเฮานี้ ก็หื้อปฏิบัติพระธรรมวินัย กำสั่งและกำสอน กำสั่งนี่พระวินัย กำสอนคือหลักธรรมะ ถ้าใผใค่มีความสุขก็หื้อปฏิบัติธรรม สั่งสมคุณความดีไปนะ ถ้าใผต้องก๋าน กำสอนนี่เปิ้นบ่ได้บังคับ แต่กำสั่งนี่เปิ้นบังคับโดยตรง กำสั่งนี่คือพระวินัยเปิ้นสั่งมาโดยตรงนะ ญาติโยมศรัทธานะ อย่างสามเณรนี่ต้องมีศีล 10 นี่ ตุ๊เจ้านี่ 272 ข้อแบบนี้นะ ภิกษุณีสมัยก่อนนี่มี 311 ข้อก่อน นะ ต๋อนนี้ภิกษุณีก็หมดจากโลกนี้ไปแล้ว ภิกษุณีหมดจากโลกนี้ไปแล้ว แต่บางตี้ก็มีอยู่ ว่าไปบวชต่างประเทศมา วันนั้นมีศรัทธามาถามเหมือนกั๋น มาถามก็บ่ฮู้เหมือนกั๋นนะ อาตมาก็บ่ฮู้ ถ้าเกิดขึ้นมาทีหลังก็อาตมาก็บ่ฮู้ ก็หันอยู่ว่ามันจะแม่นกาบ่แม่นกาบ่ฮู้ พระพุทธเจ้าเปิ้นตรัสไว้ในหนังสือนั้น ในพระธรรมวินัย ในหลักธรรมนั้น ก็ตรัสไว้ว่า ถ้าตถาคตปรินิพพานไป 500 ปี๋แล้ว ภิกษุณีจะบ่มี จะหมดจากโลกนี้ จะบ่มีแล้ว ว่าอั้น แม้สมัยพระมหินทธิราชเจ้า ในสมัยพุทธกาล หลังพุทธกาล ความภายหลังพุทธกาลมา นะ ตี้พระเจ้าอโศกราช นะ ส่งสมณทูตไปแปดเก้าสายตวยกั๋น นะ ส่งไปตี้เมืองลังกาทวีปก็ไป นะ ส่งลังกาทวีปนะ ไปเมืองลังกาก็ไป นะ เมืองจีนก็ไป ไปหลายสาย นะ แต่ละตี้แต่ละแห่ง ไปแต่ละตี้นี่ก็เจริญรุ่งเรืองไปด้วยพุทธรูป ปิมปาสารูป เจ้าเกสรบนหน้าผา อย่างตาลิบันเป๋นต้น อัฟกานิสถานนี่ ศาสนาเกยเจริญรุ่งเรืองในทางสายไหมนี่ ญาติโยมศรัทธา นี่หลังพุทธกาลนะ เนี่ย เพราะฉะนั้นพระพุทธเจ้าเปิ้นบอกว่า อานนท์เอ้ย เนี่ย มีกำสั่งและกำสอนนี่จะเป๋นศาสดาของเธอเจ้าเขาตังหลายเน่อ ถ้าตถาคตพระพุทธเจ้านี่ปรินิพพานไปแล้ว จงเอาหลักธรรมกำสอนและกำสั่งปฏิบัติไปเต๊อะ นับถือไป อันนี้จะเป๋นตี้เป๋นศาสดา เป๋นตั๋วแทนของเฮา เปิ้นบ่ได้เลือกตั้งใผมาเป๋นหัวหน้า บ่ได้ไปกากบาทใผแล้ว สมัยก่อนพุทธเจ้าเปิ้นบอกไว้มีเต้าอั้นนะ คือนับถือกั๋นต๋ามลำดับอาวุโสนี่ อันนี้สมัยพุทธกาลนะศรัทธา พระพุทธองค์เปิ้นฮู้เนี่ย ถ้าคือกากบาทเลือกตั้งกั๋นมาเป๋นประธานนี่จะยุ่งเหมือนกั๋นเน่อศรัทธา เถิงวันนี้นะ พระพุทธเจ้าเปิ้นฮู้อนาคต อนาคตสญาณ เปิ้นบ่หื้อไปกากบาท เอาเลือกตั้งกั๋นคนนั้นมาเป๋นผู้นำนะ บริหารพระสงฆ์องค์เจ้า มันกะอิดอะ เพราะว่ากิเลสตัณหานี่บ่ละเว้นใผ มีอำนาจเหนืออะหยังก่อน พระพุทธเจ้าเปิ้นก็เลยบอกว่า กำสั่งและกำสอนนี่แหละจะเป๋นศาสดาของเธอเขาตังหลายเน่อ อานนท์เอ้ย เนี่ย หลังจากพุทธเจ้าปรินิพพานไปแล้ว เอามาเกิดยุคปัจจุบันนี้ก็โชคดีอยู่ได้ปะพระพุทธศาสนา นะ นิกายเถรวาท นิกายหินยานนี่ พรั่งพร้อมไปด้วยหลักธรรมกำสอน เอามาหมดอะ พุทธเจ้าว่าจะใดนี่ แต่บางนิกายตี้กระจายออกไปแต่พื้นตี้ต่างๆ นี่ เปิ้นก็เอาจิตเป๋นตี้ตั้ง แต่ประเพณีบางอย่างอาจจะต่างกั๋นไป แต่ละตี้แต่ละแห่ง แต่สำหรับประเทศไทยนั้น เป๋นนิกายหินยานหรือเถรวาท นะ เถรวาท เอาประเทศลังกาเป๋นต้นนะ ประเทศลังกาทวีปนี่ ศรีลังกานี่ สมัยก่อนศาสนาพุทธก็ล่มสลายไปหมดเหมือนกั๋น มาขอพระสงฆ์องค์เจ้าจากประเทศไทยนี่ หื้อไปเผยแพร่พระพุทธศาสนาในประเทศศรีลังกานี่ เปิ้นฮ้องว่านิกายสยามวงศ์นะ ศรัทธาสาธุชนตังหลาย ป้อน้อยป้อหนาน อาจ๋ารย์ล่ำบัด ถ้าเกยศึกษา ถ้าจะเข้าใจ๋เป๋นอย่างดี นิกายสยามวงศ์นะ เพราะฉะนั้นเมื่อประเทศลังกานี่ ศาสนาพุทธนี่ได้ล่มสลายลงไป ต้องมาเอาจากประเทศไทยไป ลองพิจารณาเต๊อะ ศรัทธาสาธุชนตังหลาย เพราะฉะนั้น วันนั้นมีโยมถามมา ก็มาอู้ในค่ำคืนวันนี้ ตะกี้เรื่องคำถามว่า ภิกษุณีหมดจากในโลกนี้ พ.ศ. 500 หลังจากตี้พระเจ้ามิลินนะ มหาราชนี่ ได้เป๋นใหญ่ต๋อนนั้นนะ หลังจากพุทธปรินิพพานไปแล้ว 500 ปี๋ เพราะว่าก๋านเกิดภิกษุณีขึ้นมานี่ ศาสนาพุทธเหลือแค่ 5,000 ปี๋ ว่ายากลำบากนักหนา ตั้งไว้แค่ 5,000 ปี๋เต้าอั้นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระองค์นี้ฮู้แจ้งโลก ฮู้สะปะอย่าง ญาติโยมศรัทธา แล้วมาเกิดปะในเกิ่งพุทธกาลนี่โจคดีนี่ หลักธรรมกำสอน มีสะปะอย่าง ตี้เฮาจะนำมาประพฤติปฏิบัติกับตั๋วเก่า ใจ๊ชีวิตประจ๋ำวันของเฮานี้ ยิ่งโรคโควิดมาระบงระบาด บ้านเมืองระส่ำระสายนี่ ถ้าใผเกยปฏิบัติธรรม ถ้าใผเข้าใจ๋ชีวิตตั๋วเก่าว่า เออ อยู่บ่เมินบ่ป๊น 100 ปี๋นี่ เฮาใจ๊ชีวิตมาเมินนานแล้ว หันหน้าเข้าสู่ตางธรรม ปฏิบัติธรรมดีกว่า ทำหน้าตี้ไปวันนึ่งวันนึ่ง อยู่กับหลักธรรมกำสอน ทำมาหากิ๋นไป จะได้บ่เครียด จะได้บ่ตุ๊กข์บ่ยากบ่ลำบากศรัทธา ทำไปเนี่ย เถิงวันนี้อาชีพอะหยังก็ทำไปนะ สร้างไป สร้างบารมีไป วันนั้นมีคนมาถาม ท่านอาจ๋ารย์ บางคนเปิ้นรวยแต๊รวยว่า เปิ้นไปเยียะจาใดมา นี่ ก็ว่า โอ้ โยมมีเหตุปัจจัยนะ มีเหตุปัจจัย เหตุปัจจัยจาใด เปิ้นว่า มาถาม ก็บอกเหตุปัจจัยก็ เปิ้นน่ะ มะม่วง มะนุน มะโอ มะขูด ฮากมันย่างลงในดินเนี่ย เจื๊อพันธุ์มันดี มันก็หน่วยมันดี หน่วยมันออกนักออกดกนะ มันต่างกั๋นศรัทธา บอก บางคนบ่เกยปลูกไว้ มันจะบ่หื้อมีหน่วย มันก็บ่มี บางคนมาปลูกมะม่วงวันนี้ วันพูกวันฮือ บ่จะไปแกะหน่วย มันจะมีอย่างใด บอกว่า คนตี้เปิ้นร่ำเปิ้นรวย สะข้วยเศรษฐี เปิ้นก็สร้างเหตุปัจจัยไว้ แล้วโยมใค่รวย ใค่รวยก่าท่านอาจ๋ารย์ จะได้สบายน่ะ วันนั้นอู้กั๋น ว่าโยมฮู้จาใดว่ารวยได้สบาย สบายก่า มีรถมีลา ขี่เครื่องบินก็ได้ เปิ้นว่า เออ จะขี่เครื่องบินขี่เที่ยวก็ได้ โยมใค่ขี่เครื่องบินก่า ใค่ขี่กับเปิ้นนะก่า บ่ได้ขี่สะเตื้อ เปิ้นว่า เออ อย่าอั้น เออ บ่เป๋นหยังน่ะ อธิษฐานเอาโยมไว้ บอก ขี่บ่ใจ้ไก๋ ไปแม่ฮ่องสอนนี่ก็ได้เด้อ บอกเปิ้น เออ บ่ใจ้แปงเนาะ อันนี้ เออ บ่มีสตางค์ท่าน ว่าน่ะ บ่เป๋นหยัง บ่มีน่ะ หื้อมีใจ๋เอาละ สตางค์บ่มี เอาใจ๋หื้อมันมีก็เอาละ สร้างความดีไปน่ะ เมื่อมาจะมาพบศาสนาพุทธ เปิ้นบอกว่าหื้อทำความดี หื้อสร้างเหตุปัจจัย นี่ข้าวเฮาบ่มี นี่เจื๊อบ่มี เอาเซาะเจื๊อเข้ามา นะ แบ่งเจื๊อไว้ ปลูกนี่เม็ดสองเม็ด นะ ปลูกไว้ เก็บเจื๊อเตื้อน้อยเตื้อน้อย เดี๋ยวมันก็นักขึ้น นี่พันธุ์เจื๊อแต่ก่อนอยู่บนดอยนะ อันนี้ถามศรัทธาว่านะ เอ๊ะ อย่างกับข้าวหอมมะลิ แต่บ่ใจ้ข้าวหอมมะลิ โยม อันนี้มันเอาเจื๊อตี้ไหนมาข้าวเนี่ย เหมาะดีเหมือนกั๋นเน่อ บอกเปิ้น นุ่มดีนะ เปิ้นบอกว่าเจื๊อนี่เจื๊อไก่ป่าเน่อ ข้าวเจื๊อไก่ป่า จาใดข้าวเจื๊อไก่ป่าจาใด เปิ้นว่า โอ้ อันนี้นี่ เปิ้นไปยิงไก่ป่ามาได้ท่านอาจ๋ารย์ เปิ้นผ่าตี้เหนียงไก่ป่าเนี่ย มันมีเม็ดข้าวอยู่ ข้าวอยู่ในหั้น เปิ้นก็ลองไปผ่อผ่อ เมื่อหลายสิบปี๋ เป๋น 100 ปี๋แล้วก้า เปิ้นว่า เป๋นต๋ำนานก้า เออ เปิ้นเล่ากั๋นมานี้ แล้วก็เอาไปเพาะว่าได้บ่กี่ต้นบ่ได้ออกมาเนี่ย เปิ้นก็เก็บหน่วยไว้ ท่านอาจ๋ารย์ เปิ้นก็เก็บไว้ ปี๋หน้าก็มาเพาะแถม ปะทบปี๋นึ่งก่อนน่ะ เมื่อปี๋นึ่งเปิ้นก็มาเพาะหื้อมันนักขึ้นแถมเมาะ แล้วมาเก็บไว้ปี๋ต่อไปก็หื้อเพิ่มขึ้นแถมเมาะ จ๋นเถิงได้เป๋นบุง ได้เป๋นถาง หลังจากนั้นก็ได้แพร่กระจายออกไปนะ พอปลูกเขา โอ้ นุ่งคนนั้นมากิ๋น พอคนนี้มากิ๋นก็ลำแต๊เน่อ นี่ อันนี้เปิ้นว่าเจื๊อข้าวไก่ป่าเน่อ ว่าน่ะ นะ พวกเฮาตี้นี่ก็มีเหมือนกั๋นเน่อ พุทธศรีคีรีปู๊น ตางขุนแปนเลยจากนี่ไปแถม ถามเขาหมดแล้ว เนี่ย เปิ้นเก็บไว้เตื้อน้อยเตื้อน้อย กว่าจะได้กิ๋น ได้แพร่หลายแบบนี้ บุญเฮาก็เหมือนกั๋น ศรัทธาสาธุชนนะ เมื่อเฮาบ่มีเจื๊อมันเตื้อ เฮาก็จาตินี้มาปะพุทธศาสนา แนวธรรมกำสอนนี่ เฮาก็เพาะเจื๊อไว้ สร้างไว้จาตินี้ก่อน จาตินี้ตุ๊กข์ยากลำบาก บ่ได้ขี่เครื่องบินบ่เป๋นหยัง บอกเปิ้นนะ บ่ได้ขี่บ่เป๋นหยังโยม สร้างเจื๊อมันไว้ วันหน้าก้อยร่ำก้อยรวย จาตินี้จะมันเต๊อะ จะรวยมันก็ตุ๊กข์นะโยมเอ๋ย บอก บ่รวยมันก็ตุ๊กข์เหมือนกั๋นนะ มันตุ๊กข์บ่เหมือนกั๋น ตุ๊กข์คนละอย่าง บางคนมีเงินตุ๊กข์เพราะลูกแถมเมาะ วันนั้นโทรมา เออ ลูกเต้าลำบากแต๊เน่อ เปิ้นว่า ปอมีอันจะกิ๋น แต่มาตุ๊กข์ตางลูกแถมแล้ว ลูกปาไปหื้อป้อแม่ไปตุ๊กข์ไปลำบากยากเข็ญ เออ แต่ละเตื้อนี่ลำบากแต๊เน่อ เปิ้นว่า เนี่ย แต่ละคนนี่บ่เหมือนกั๋น ตั้งเหตุปัจจัยบ่เหมือนกั๋นศรัทธา ถ้าเหตุปัจจัยเหมือนกั๋นนี่ ทุกคนก็เหมือนกั๋นหมดแล้ว รวยก็รวยเหมือนกั๋น ตุ๊กข์ก็ตุ๊กข์เหมือนกั๋น เพราะว่ารวยบ่เหมือนกั๋น ตุ๊กข์บ่เหมือนกั๋นนี่แหละ บ่เต้ากั๋น โดยความกึ๊ดความอ่านของคนบ่ใจ้เหมือนกั๋น ป้อแม่บางคนมีลูกสี่ห้าคนนะ แต่ละคนนี่ต่างกั๋น ป้อแม่จะฮู้ดีนะศรัทธา พฤติกรรมของลูกแต่ละคนป้อแม่หันแล้วจะฮู้ดี แต่บางคนนี่แปลกๆ บางคนนี่จะมา เกิดมาแล้วก็ โอ้ ฮู้จักคุณป้อคุณแม่ ว่านอนสอนง่าย ได้ปึ้ง ได้อิง ได้อาศัย บางคนนี่ตึงบ่ฟังกำนะ มารบเร้า จะมาทำลาย จะจ่ม จะด่า จะว่าป้อว่าแม่ อาจจะทำลายป้อแม่ เฮาก็บ่ฮู้ว่าคนตี้มาเกิดเป๋นลูกเฮาจาติก่อนเปิ้นเป๋นใผ พุทธเจ้าเข้าสู่ปรินิพพานไปแล้ว วันตี้ 6 ตี้จะมาเถิงนี่แหละ วันปรินิพพานของพระพุทธเจ้า ถ้าพระองค์ยังมีอยู่นี่ ถ้าขอได้จะขอบ่หื้อนิพพานเตื้อนั้นนี่ จะได้ไปถาม จะไปถามคือว่า เอ๊ะ ลูกคนนี้มันลูกตี้ไหนมาเกิด เพราะหยังมันบ่ฟังกำแต๊ว่า ปาหื้อป้อแม่ตุ๊กอกตุ๊กใจ๋ เสี้ยงเงินเสี้ยงคำ เสียฮกเสียหายตึงจื้อตึงเสียง พระองค์ได้ปรินิพพานไป 2,000 กว่าปี๋แล้ว จะไปตวยหาตี้ไหนศรัทธา มีแต่กำสั่งและกำสอนเต้าอั้นตี้หลงเหลืออยู่ เฮาก็ปฏิบัติต๋ามไป ต๋ามกำสั่งและกำสอนของพระสัมมาสัมพุทธเจ้า วันนึ่งโอกาสตางหน้า ถ้าไปเจอพระพุทธเจ้าองค์ใหม่ก็ไปถาม ปุ้น พระอริยเมตไตรปุ้น เปิ้นจะมาตรัสรู้อนุตตรสัมมาสัมโพธิญาณ นะ ปุ้นน่ะ อธิษฐานเอาเต๊อะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ถ้าเฮามีโอกาสเนาะ มีวาสนา ถ้าระลึกชาติได้ ถ้าใผระลึกชาติได้ก็ดี ถ้าอย่างนางสะอิ้งก็ดีก่ะ นางสะอิ้งตี้เล่าไป เขาก่อนปุ้นน่ะ เปิ้นไปตกนรกน่ะ 100 ปี๋เนี่ย ผัวสามีอยู่ในโลกนี่ก็ทำบุญหื้ออยู่ กึ๊ดเถิงหาเมียว่ะ นะ เปิ้นก็ลดหื้อ 20 ปี๋ เจดีย์ข้าวเปือกข้าวสารกึ๊ดผ่อเนาะ เรื่องนี้เป๋นเรื่องจริงตี้เกิดขึ้น ศรัทธาสาธุชนท่านผู้ฟัง เรื่องจริงตี้เกิดขึ้นนี่ ลองกึ๊ดผ่อเนาะ เรือนหอนี่ รื้อในโลกมนุษย์นี่ ไปแป๋งกุฏิในวัด บ้านหลังนั้น ทำบุญอุทิศหื้อเมียตี้ต๋ายจากโลกนี้ไป ในนรกเปิ้นก็ฮู้ศรัทธา เปิ้นก็ได้นะ เมื่อได้แล้วเปิ้นก็ลดหื้อแถมปะเนาะ เปิ้นก็ลดหื้อ 20 ปี๋ แถมบ่ปอเนี่ย สามีผัวเปิ้นน่ะ เอ๊ะ ก่อนหน้านั้นเกยบวชเป๋นตุ๊เจ้าเหมือนกั๋น ก่อนตี้จะแต่งงานกับนางสะอิ้ง ลองกึ๊ดผ่อก่าศรัทธา เนี่ย หลวงพ่อจรัญนี่บ่ใจ้ธรรมดา เกี่ยวข้องกับเรื่องบุญเรื่องกรรม แปลกเหมือนกั๋น ทีนี้พอผัวสามีเนี่ยอยู่ในโลกเนี่ย ไปบวชเจริญวิปัสสนากรรมฐานเป๋นตุ๊เจ้านี่ 3 เดือนออกไปแล้ว กรวดน้ำอุทิศบุญกุศลไปหื้อแก่เมียตี้เสียไป ตังโลก ยมโลกเปิ้นก็ฮู้ เปิ้นก็ลดหื้อ 40 ปี๋ เพราะว่าก๋านเจริญวิปัสสนากรรมฐานนี่ อานิสงส์มันแฮง เปิ้นว่านี่ อันนี้เหตุปัจจัยศรัทธา แล้วต้านฮู้ได้จาใด ฮู้จากประวัติของเปิ้นน่ะ แล้วหลักฐานอ้างอิงก็มีในปัจจุบันนี้ เอ๊ะ มันมีแต๊ดอกนรกนี่ นี่นางสะอิ้งก็เหลือแหม 20 ปี๋เนาะ พญายมราชมันบอก แล้วนางสะอิ้งนี่ขโมยข้าวเปือกข้าวสาร ลองกึ๊ดผ่อก่า อ๋อ นี่ต้องไปสร้างกุฏิกรรมฐานเนาะนี่ ใผฟังอยู่ต๋อนนี้ ใผขโมยข้าวเปือกข้าวสารพ่อง สาธุชนท่านผู้ฟังตังหลาย เปิ้นไปสร้างกุฏิตี้ไหนก็ไปฮอมเปิ้นน่ะ บ่มีสตางค์บาทเดียวก็ได้ ไปฮอมกับเปิ้น เปิ้นสร้างกุฏิกรรมฐานตี้ไหนไปฮอมเปิ้น นะ อันนี้บ่ว่าข้าวเปือกข้าวสาร ไปขโมยของเปิ้นมานะ เป๋นกรรมหนัก พญายมราชเปิ้นว่า ไปขโมยแม่โพธิ์ศพเปิ้น พระแม่โพธิ์ศพเปิ้นบ่สู้เปิ้นว่า แล้วก็หื้อเปิ้นไปปฏิบัติ ไปปฏิบัติธรรมอุโบสถศีลเนี่ย วันพระวันศีลนี่ ลองกึ๊ดผ่อเนาะ ถ้าบ่แม่นเปิ้นก็อู้ถูกหมด นายปุ่นซึ่งเป๋นสามีเนี่ยเอาเมียใหม่แล้ว เมียก็ยังบ่ต๋ายเตื้อ ลองกึ๊ดผ่อศรัทธา เนี่ยนรกมีจริง สวรรค์มีจริง เปิ้นว่า แล้วหลักฐานนี่เกิดขึ้นตี้วัดป่าอัมพวัน นะ จังหวัดสิงห์บุรี หลวงพ่อจรัญนี่ ต๋อนนั้นหลวงพ่อจรัญอายุยังหนุ่มอยู่ ปูนกับนางสะอิ้งนี่ เมียใหม่กับเมียเก่า เมียเก่านี่สองจาติแล้วมาอยู่ตวยกับเปิ้น เปิ้นบอกไอ้ปูนผัวเนี่ย ตี้เปิ้นมาเกิดระลึกชาติได้อายุ 11 ปี๋เนี่ย เปิ้นว่าอายุตั๋วเก่าจะแค่ 20 ปี๋เนี่ย ในตี้สุด 20 ปี๋เปิ้นก็ต๋ายศรัทธา ถ้าบ่าจะอั้นบ่ต๋ายเตื้อ พญายมราช พญายมเปิ้นบอกว่า เออ จะหื้อนางสะอิ้งอายุ 20 ปี๋เน่อ ไปแก้ตั๋วเสีย ไปแก้ตั๋ว แล้วอายุตั๋วเก่า 20 ปี๋นั้นนะ หลวงพ่อจรัญเปิ้นลองผ่อว่าจะ 20 ปี๋ แต่ 20 ปี๋แต๊เหย 20 ปี๋แล้วนางสะอิ้งก็เสียชีวิตลงไป เนี่ยเปิ้นระลึกชาติได้ว่านรกมีแต๊มีจริง ถ้าบ่อั้นนางคนนี้จะไปอู้ถูกจะได้ หลวงพ่อจรัญก็เลยสร้างกุฏิกรรมฐานใหญ่ คือเปิ้นเจริญวิปัสสนากรรมฐาน ในตี้วัดป่าอัมพวันตี้สิงห์บุรีปู้นนะ เออ เปิ้นก็สร้างใหญ่เลยว่า หลวงพ่อว่า เออ เป๋นต๋อนละอ่อนเนี่ยก็เอาหลายถังเหมือนกั๋นเนาะเนี่ย จะได้แป๋งกุฏิกรรมฐานใหญ่เลยกา เนี่ยศรัทธาลองกึ๊ดผ่อเนาะ อู้หื้อศรัทธาญาติโยมสาธุชนฟังนะ มันเป๋นอย่างอั้นแต๊ๆ ต๋อนนี้เฮามีลมหายใจ๋อยู่ในกระจายผ่อ นะ กระจายผ่อเปิ้น นี่เป๋นก๋านปฏิบัติธรรม ท่านอาจ๋ารย์ แม่นี่อยู่ติดเตียงนะ บ่สบายไปไหนไปวัดบ่ได้ จะไปปฏิบัติกรรมฐานจะได้ท่านอาจ๋ารย์ ก็ปฏิบัติตี้ลมหายใจ๋นี่กาโยมแม่เอ้ย นอนก็ผ่อลมหายใจ๋ ลุกขึ้นมา มีอยู่ว่าลมหายใจ๋นี่ นี่ ลมหายใจ๋มันจ้วยเฮาก่อน มีคุณประโยชน์แค่ไหนเต้าใด ลองปิดหูดังผ่อกา ปิดปากปิดหูดัง ลมมันจะไปตี้ไหน แล้วอะหยังจะเกิดขึ้น คืนนี้ลองปิดหูดังผ่อเนาะ ปิดปากปิดหูดังเนี่ย บ่หายใจ๋ อะหยังจะเกิดขึ้น อะหยังจะเกิดขึ้น ทุกคนจะฮู้ตันทีนะ เพราะฉะนั้นเนี่ย ลมมันมีประโยชน์กับตั๋วเก่า มีอำนาจมหาศาล แล้วเฮาบ่เกยผ่อ บ่เกยใจ๋ บ่เกยสนใจ๋เปิ้นสักเตื้อ เนี่ยต้องสนใจ๋เนี่ย อันนี้คือก๋านปฏิบัติธรรมนะ นางสะอิ้งก็บอก เออ แต่ก่อนนี่เป๋นคนบ่ดีนะ ผัวนี่เปิ้นใจ๋ดีแต๊ดีว่า เนี่ย แล้วพญายมบอกว่า เออ จะหื้ออายุแค่ 20 ปี๋เน่อ ถ้าเจ้าไปทำบ่ได้นี่ เจ้าจะต้องปิ๊กมาตี้เก่านี่แถม จะต้องไปตกนรกแถม นางสะอิ้งก็พยายามทำหื้อได้ สร้างกุฏิกรรมฐานหื้อเสี้ยงนึ่ง 80 บาทเน่อ สมัยก่อนนึ่งช่าง บ่นักบ่เกินเนี่ย เอ หลวงป้อเปิ้นก็ถาม ในนรกก็สวดมนต์อย่างเดียวกั๋นนี่แหละ สวดมนต์อย่างเดียวกั๋นตังโลกนี่ ทำวัตรสวดมนต์เนี่ย แล้วเปิ้นว่ามีตุ๊เจ้าลงไปพ่องว่า รายละเอียดวันนั้นบ่ได้อู้หื้อศรัทธาฟัง หลวงป้อเปิ้นก็ถามว่า นางสะอิ้งอยู่ในนรก มีพระสงฆ์องค์เจ้าลงไปโปรด ไป เปิ้นว่าพระมาลัยลงไปโปรด เออ พระมาลัยมันเมินแล้วนี่ แล้วพระมาลัยมีอยู่กาบ่าเดี่ยวนี้ เปิ้นก็ยกมือ บ่ใจ้ อย่าอั้นหลวงป้อ เป๋นฉายาของเปิ้นน่ะ พระอรหันต์ในโลกนี้แหละ ตี้มีคุณวิเศษ ตี้ปฏิบัติธรรมถึงขั้นตี้สามารถจะลงไปได้ ลงไปโปรดสัตว์ เดือนดับเดือนเป็งนี่ เปิ้นลงไป คือตุ๊เจ้าบนโลกนี้แหละ แต่เปิ้นฮ้องว่าพระมาลัยเป๋นฉายา ถ้าลงไปเปิ้นฮ้องอย่างอั้นหมด นะ ในโลกนี้เปิ้นก็ฮ้องจื้อมีอย่างนึ่ง แต่ถ้าลงไปปู๊นเปิ้นก็ฮ้องพระมาลัยหมดอะ พระมาลัยโปรดโลกนี่แหละ เนี่ย มาลัยโผดนี่แหละตี้เตสน์ธรรม เวลาคนต๋าย นิมนต์ตุ๊เจ้ามาเตสน์มาลัยโผด ถ้าบางคนก็ฟัง บางคนก็บ่ฟัง คือเตสน์หื้อมันแล้วๆ ไปเสีย บางคนน่ะ ต๋ามประเพณีนิมนต์ตุ๊เจ้ามาเตสน์ธรรมหื้อเปิ้นแหกำเน่อ บางคนบ่ฮู้ว่าในธรรมมันเปิ้นว่าหยังพ่อง นี่มันธรรมบ่าเก่าบ่าแก่จะมีก็บ่มี บ่ฮู้ บางคนมาถามว่า เปิ้นแต่งเอาคนเดียวก่าท่านอาจ๋ารย์ เอ๊ะ มาแต่งเอาคนเดียวมาฮู้ นางสะอิ้งเปิ้นก็ฮ้องพระมาลัยเฮ้ย หลวงป้อเปิ้นถาม เอ๊ะ พระมาลัยนี่มันเมินแล้วดอ เออ เปิ้นฮ้องอย่างหมดอะ ตุ๊เจ้าตี้ลงไปเตสน์เตสนา สมว่าเป๋นตุ๊เจ้าตี้ได้ปฏิสัมภิทาญาณนะ ได้คุณวิเศษปฏิสัมภิทาญาณ นะ เป๋นพระอรหันต์เจ้า ปฏิสัมภิทาญาณยังมีอยู่ในโลกนี้ เปิ้นว่า ลงไปโปรด ในนรกน่ะ เดือนดับเดือนเป็งลงไป เยี่ยมนรก แล้วนรกเวลาตุ๊เจ้าลงไปเป๋นจาใดพ่อง นางสะอิ้ง อ๋อ ถ้าลงไปนี่มันจะเย็นแวบแหละ หม้อนรกนี่มันจะเย็นหมด เปิ้นเปิดโอกาสหื้อ เย็นหมดน่ะ ยกมือไหว้เศร้าเป๋นแถวว่าอั้น เนี่ย อันนี้เหตุก๋ารณ์เกิดขึ้นแค่ 60 กว่าปี๋ก่อนนี่ 50 กว่าปี๋ 60 ปี๋ก่อนนี่นะ 60 กว่าปี๋ก่อน โยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นมันมีแบบนั้นแต๊ๆ นะ ศรัทธา มีแบบนั้นจริงๆ นะ ก๋านปฏิบัติธรรมนี่ดี เพราะฉะนั้นศรัทธาจะไปลืมเน่อ วันตี้ 6 วันวิสาขบูชานี่ตี้จะมาเถิงนี่ ขอหื้อศรัทธาญาติโยมสาธุชนปฏิบัติธรรมกั๋นไป นึกเถิงพระพุทธเจ้าหื้อนักๆ จะเป๋นพุทธานุสติ เป๋นตี้ระลึกตี้เปิ้งตางใจ๋ ยิ่งอายุนักเต้าใดต้องผ่อลมหายใจ๋นักเต้าอั้น นะ บ่แน่ชีวิตคนเฮา ละอ่อนบางคนก็ไปก่อนแล้ว วันนั้นน่ะ ตี้เสียไปนี่ บนดอยนี่เสียชีวิตไปคนนึ่ง ส่งพระเจ้าอายุแค่ 40 ปี๋มาแล้ว 40 ปี๋ไปบ่กี่เดือน เนี่ยญาติโยมศรัทธา ทุกอย่างบ่แน่ เพราะฉะนั้นจะไปประมาทในชีวิตนี้ พอวันวิสาขบูชาวันสำคัญมาเถิงนี่ โอ้ นี่วันตี้พุทธเจ้าตรัสรู้อุบัติขึ้นในโลกนี้ วันตี้พุทธเจ้าปรินิพพานนี่ โอ้ วันสำคัญนึ่ง จุดเตียนธูปปู๋จาพระรัตนตรัย ต้องระวัง ระแวดระวังไฟไปตวยนะ จะไปจุดบนไม้แป้นมันอันตรายนะศรัทธา หาตี้จุดหื้อมันเป๋นหิน เป๋นปูน เป๋นนี่ เป๋นเหล็ก เป๋นตองนี่ จุดบนไม้ ไฟไหม้ก็มีหลายตี้ละ ดูแลสุขภาพ ดูแลความเป๋นอยู่ จะไปประมาท วันศีลมาเถิงก็นึกเถิงแสงสว่าง จุดเตียนไล่ความมืดก็คือเนี่ย แสงธรรมพุทธเจ้าก็เป๋นแบบนี้ ธรรมะของพุทธเจ้าเนี่ย กำสอนนี่เหมือนกับแสงสว่างเนี่ย เตียนนี่จุดขึ้นในตี้มืดมันจะแจ้งออกมาเนี่ย แม้จะบ่ก๋าย เตียนเล่มน้อยแม้จะบ่ก๋าย แต่ทำหื้อคนต๋าดีสามารถผ่อหันอะหยังได้ ในเวลาค่ำคืนดึกดื่นมานี่ สมัยก่อนนี่บ่มีไฟฟ้าเนาะ บ่าเดี่ยวนี้แจ้งเรื่องกดสวิตช์ปั๊บ แจ้งเรื่องเลย อันนี้ของพระพุทธเจ้านี่ แสงธรรมนะ แสงสว่างภายในใจ๋ของเปิ้นนี่ยิ่งกว่าไฟฟ้า ยิ่งกว่าดวงตะวัน เมื่อวันนี่ตะวันส่องได้เมื่อวันบ่ได้ เมื่อคืนตะวันส่องบ่เถิงแล้ว อย่างคืนนี้นี่ ตะวันหายไปไหนบ่ฮู้ล่ะ มืดไปแล้วนี่ ต้องอาศัยไฟฟ้า อาศัยไฟตะเกียง สมัยก่อนต้องใจ๊น้ำมันก๊าซนี่ ดึงออกมาจากในปิ๊นนี่ ดึงขึ้นดึงลงเนี่ย ใส่ในก๊อกโคมตะเกียงแต่ก่อนนะ บ่าเดี่ยวนี้ก็กดสวิตช์เอาปั๊บเดี๋ยวมาแล้ว ถ้าไฟดับนี่เดือดร้อนกั๋นเป๋นแถว บ่มีไฟ เนี่ยไฟต้องอาศัย ต้องใจ๊ผ่อหั้นผ่อนี่ ชีวิตเฮาก็ต้องอาศัยไฟเหมือนกั๋น ไฟแห่งธรรม แสงไฟแห่งปัญญา แสงสว่างของปัญญานี่ เพราะว่าเฮามีปัญหาหัวใจ๋ของกู้คนน่ะ บางคนตุ๊กเรื่องหั้น ตุ๊กเรื่องนี้ ตุ๊กบ่เหมือนกั๋นศรัทธา เป๋นปุ๋มเป๋นข้อ ถ้าเป๋นไฟนี่มันวุ่นวายหมดน่ะ ยุ่งยะยุ่งยีปานกั๋นไปหมด บ่ต่างกับชีวิตเฮานี่แหละ กรรมต่างๆ นี่ รุมเร้าเฮาสารพัดอย่างตี้เกยสั่งสมมา ต้องก็เกยแก้เป๋นข้อเป๋นปุ๋มไป ก้อยแก้ไป แก้ไป ต้องใจ๊แสงสว่าง อันนี้เหมือนกั๋น ชีวิตเฮาต้องอาศัยความฮู้ความเข้าใจ๋กั๋น ดำเนินชีวิตตี้ถูกต้องดีงาม พุทธเจ้าได้วางไว้เป๋นตี้เรียบร้อย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย วันวิสาขบูชามาเถิงนี้ เฮาก็ปากั๋นไหว้พระสวดมนต์ หื้ออยู่กับพระรัตนตรัย เนี่ยศรัทธาสาธุชน อู้เถิงนางสะอิ้งนี่ หลวงป้อเปิ้นถาม เออ เนี่ย ถ้าบ่มีแต๊ เปิ้นจะมาสร้างกุฏิ กุฏิก็มีหลักฐานอยู่ นางสะอิ้งมาสร้างแต๊ตี้วัด วันนั้นไปตี้จังหวัดจันทบุรีเนี่ย ไปกับคลื่นสีขาวนี่ก่ะ ไปตี้เขาคิชฌกูฏอะ ศรัทธาถ้าจะจ๋ำได้ก็ ใผไปจ๋ำได้โทรเข้ามากำเนาะ คือเนี่ยโทรเข้ามากำ นะ จ๋ำได้โทรเข้ามากำ นะ แต่ก่อนแม่อุ๊ยล่าถ้าจะไปอยู่นะ แต่ก่อนนะ ดูเหมือนไปนะ แข็งแรงแม่อุ๊ยล่านะ 90 ป๋าย แข็งแรงเหลือตุ๊เจ้าก่อน โธ่ เนี่ยอยู่ด้วยบุญกุศลแต๊ๆ นะ บางคนนะ แม่อุ๊ยล่า วงศาญาตินะ อันเนี้ยบางคนเนี่ย ละอ่อนนี่ยังสู้คนเฒ่าบ่ได้เกื้อเตื้อ นี่อาศัยบุญเก่าของเปิ้น ไปภาคใต้บันไดขึ้น 1,400 นี่ อาตมาสู้บ่ได้เนาะ เปิ้นก็ขึ้นไปปู๊นน่ะ ตี้จังหวัดกระบี่ปู๊นน่ะ วัดของหลวงป้อจำเนียร หลวงป้อจำเนียรน่ะ ไปกั๋นเป๋นตี้ เป๋นตี้แต่ก่อนนะ อันนี้ไปจันทบุรีปิ๊กมาตี้วัดป่าอัมพวัน วัดสิงห์บุรีนะ จังหวัดสิงห์บุรีนี่ อาตมาไปไล่ถามว่ามีตี้ไหนแต๊นะ ตี้หั้นน่ะ ต้านอาจ๋ารย์เปิ้นบอก เปิ้นรื้อไปแล้ว มีเฮี้ยนเหมือนกั๋นเน่อ แต่ก่อนนี่นะ กุฏิหลังเนี้ย ใผทำบ่ถูกบ่ต้องบ่ได้เหมือนกั๋นเน่อนี่ ปรากฏนางสะอิ้งนี่อายุ 20 ปี๋ต๋ายแต๊นี่ อย่างหลวงป้อเปิ้นก็เดินตางขึ้นไปฌาปนกิจศพนางสะอิ้ง ตี้อำเภอปากน้ำโพนะ ตี้จังหวัดนครสวรรค์ นางสะอิ้งต๋ายไปก่อนนายปูนแถมนี่ นางสะอิ้งมาเป๋นเมียนายปูนสองรอบ จาติก่อนต๋ายไปแล้ว มาเกิดรอบสองมาเป๋นเมียตั๋วเก่าแถมนายปูนน่ะ อายุ 80 ป๋ายขึ้นปอเนาะ นางสะอิ้งมาอยู่ตวย 5 ปี๋บ่ได้นะ ตี้นางสะอิ้งมาอยู่ตวยต๋อนนั้นอายุ 15 ปี๋แล้ว ระลึกชาติได้ ป้อตึงบ่ยอมติ๊กขึ้นปอเนาะ หลังจากนางสะอิ้งต๋าย นายปูนนี่กิ๋นข้าวบ่ใค่ลำละ กึ๊ดเถิงนางสะอิ้ง เพราะปฏิบัติปัดโป๋ดี นายปูนนี่อายุ 80 ป๋ายนี่ โอ้ เปิ้นดูแลปัดโป๋ ปฏิบัติปัดโป๋ ตึงน้ำตึงต้า หื้ออาบน้ำอาบท่า หุงข้าวหุงน้ำ สารพัดอย่าง หลวงป้อเปิ้นก็ไปอะ เมียใหม่ตี้อายุ 70 ป๋ายนี่ เปิ้นอยู่ตวยหั้นนะ แต่นางสะอิ้งนี่แค่ 10 ป๋ายอะ 20 ปี๋ปุ๊บเปิ้นก็ต๋าย หลังจากต๋ายนายปูนนี่ โอ้ กิ๋นบ่ได้นอนบ่หลับ หลวงป้อเปิ้นก็ไปเยี่ยมเถิงตี้บ้านน่ะ เป๋นห่วง ไปถาม เปิ้นก็ปูน้ำ โอ้ เข้ามาก็ธรรมดานะ เหม็นตึงเยี่ยวตึงสะปะอย่างน่ะ บ่มีใผดูแล นางสะอิ้งต๋ายไปเสียแล้ว เปิ้นก็ปูตี้เอาเก้าอี้หื้อมาหลวงป้อนั่ง ปฏิบัติปัดโป๋อย่างดีแล้ว เอ้า เปิ้นก็อู้ตวย เปิ้นก็จื้นมากำนึ่ง เปิ้นก็หื้อนึกเถิงบุญนึกเถิงกุศลเน่อ นายปูนเฮ้ย นี่ ปอหลวงป้ออู้ตวยบ่เมิน เปิ้น หลวงป้อเปิ้นก็ปิ๊ก นายปูนเปิ้นก็อยู่ไป เนี่ย ใผจะดูแลเต้าบ่มี แกก็นึกเถิงเมียตั๋วเก่าตี้ เมียรอบสองเนี่ย อายุแค่ 20 ปี๋ตี้ต๋ายไป เนี่ย ศรัทธา มันเป๋นไปได้อย่างใดเนี่ย เพราะฉะนั้นในโลกตี้ศรัทธาอยู่ตึงวันนี้จะไปนึกว่ามันเกิดขึ้นมาด้วยเหตุบังเอิญ บ่ใจ้ศรัทธา ทุกอย่างบ่ใจ้เหตุบังเอิญสักอย่าง สามีภรรยาตี้มาได้กั๋นเป๋นผัวเป๋นเมียเป๋นคู่แก้วเมียขวัญ อยู่กิ๋นหากิ๋นกั๋นเนี่ย ก็บ่ใจ้ว่าเป๋นเหตุบังเอิญนะ บ่ใจ้เหตุบังเอิญสักอย่าง บางคนมาเกิดตี้หั้นนี่ สมัยก่อนพราหมณ์คนนึ่งนี่ หื้อลูกตั๋วเก่าเนี่ยบอกว่า แกเกิดมาเป๋นวรรณะพราหมณ์ อินเดียแต่ก่อนนี่มีสี่วรรณะศรัทธา แม้บ่าเดี่ยวนี้ก็ยังมีเหมือนกั๋นนะศรัทธา 2,000 กว่าปี๋แล้วมันยังมีหลงเหลือหื้ออยู่ เนี่ย ตั้งแต่ เนี่ย จั๊นกษัตริย์นะ พราหมณ์ แพทย์ สูทเนี่ย พราหมณ์ แพทย์ สูท สี่วรรณะตวยกั๋นเนี่ย ถ้าต่างวรรณะมาแต่งงานตวยกั๋นจะเป๋นคนจัณฑาลนะ เป๋นคนตี้เปิ้นบ่เอาเข้าในสังคมนะ ถือว่าเป๋นตระกูลตี้ต่ำตี้สกปรกตี้นี่ตี้สุดตี้ไหนได้ อินเดียตี้รื้อฟื้นพุทธศาสนามาได้มาจากคนจัณฑาลนะ ด็อกเตอร์อัมเบดการ์นะ ด็อกเตอร์อัมเบดการ์นี่เป๋นคนจัณฑาลตี้ศึกษาจบปริญญาตี้ประเทศอินเดียปู๊นนะ ประเทศอินเดียนี่ ด็อกเตอร์อัมเบดการ์เป๋นคนจัณฑาลเนี่ย รื้อฟื้นพระพุทธศาสนาขึ้นมาแห่งครั้งนึ่งในประเทศอินเดีย อันเนี้ยศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ทุกอย่างบ่ใจ้เหตุบังเอิญนะ บ่ใจ้ว่าจะอยู่ตี้ไหนก็แล้วแต่บุญแต่กรรม เฮาก็ต้องสร้างบุญสร้างกรรมของเฮาไว้ จะไปปล่อยเวลาหื้อหมดไป ยิ่งพระพุทธศาสนาล่วงเลยซ้อยไปติ๊กๆ นะ ยิ่ง พ.ศ. เพิ่มขึ้น เวลาก็เหลือน้อยลงไป ลมหายใจ๋ก็เหลือน้อยต่ำเหมือนกั๋น อายุสังขารเฮาก็เหลือน้อยลงไป ต่ำลงไป อย่างเปิ้นว่าปี๋ใหม่เมืองสังขารล่อง ก็สังขารมันโรยลาไปแล้วแหม 1 ปี๋แล้ว เปิ้นแบ่งเขตไว้ นี่ บุญมีจริง กรรมมีจริง บาปมีจริง อย่างตี้บอกว่านางสะอิ้งมาเล่าหื้อหลวงป้อจรัญฟังนะ หลวงป้อจรัญเปิ้นก็ไปตวยไปเถิงบ้านปู๊นน่ะ อันนี้ถ้าบ่มีจริงเรื่อง แล้วมีเรื่องนึ่งเกิดขึ้นตี้จังหวัดพะเยาเนี่ยแต่ก่อน อาตมามาเล่าโดยบังเอิญเนี่ย คนตี้ฟังสถานีวิทยุต๋อนนี้ก็ยังมีอยู่ มีชีวิตอยู่นะ เปิ้นว่า คนคนนั้นตี้มาต๋ายตี้จังหวัดพะเยานะ ตี้บนถนนท่านอาจ๋ารย์ นายวิโรจน์นั่นน่ะ เฮียนหนังสือ วค ตวยกั๋น แต่ก่อนบ่ใจ้มีราชภัฏเตื้อ วิทยาลัยครูจังหวัดเชียงราย เปิ้นว่า ตั๋วเก่าไป ต๋อนนี้อายุประมาณบ่เถิง 60 ดีเตื้อก้า ต๋อนนี้น่าจะ 60 แล้ว 60 ป๋ายละนะ อยู่ตี้อำเภอฮอดนี่ อาตมาเล่าต๋อนนั้นนะ วันนี้ผ่อเวลา พอจะมีอยู่ก็หา แล้วก็มาเล่าหื้อฟังตี้พะเยาปู้นเน่อ อำเภอเมืองพะเยานั้นนะ ตี้ถนนหนตางจากอำเภอเมืองพะเยาไปตางแม่จายนะ ต๋อนนั้นนี่ นายวิโรจน์นี่จะเล่าหื้อฟังสักหน่อยเนาะ เวลาก็ผ่อมีอยู่นะ เรื่องกรรม เรื่องเวร เรื่องบุญ เรื่องกุศล เล่าหื้อศรัทธาฟัง เรื่องเกิดขึ้นตี้จังหวัดพะเยาปู้นนะ เอาของเก่ามาขัดสีใหม่ รีไซเคิล เปิ้นว่า รีไซเคิล นายวิโรจน์นี่เป๋นนักศึกษา วิทยาลัยครูจังหวัดเชียงราย ต๋อนนั้นเปิ้นบ่ได้ฮ้องราชภัฏเตื้อ บ่ยกขึ้นเป๋นมหาวิทยาลัยเตื้อ เปิ้นยกเป๋นวิทยาลัยครู แผนกผลิตบุคลากรครูอย่างเดียว อันนี้ตี้วิทยาลัยครูตี้จังหวัดเชียงราย นายวิโรจน์นี่ ครูบาอาจ๋ารย์ตางวิทยาลัยครูจังหวัดเชียงรายสมัยนั้น เปิ้นปาไปปฏิบัติธรรมตี้หลวงพ่อจรัญเหมือนกั๋น ตี้วัดป่าอัมพวันนี่ เปิ้นทำมาเมินแล้ว ไปปฏิบัติธรรมได้คอร์สนึ่งแล้ว แล้วก็ปิ๊กมา ทีหลังมาตางวิทยาลัยครูจังหวัดเชียงราย เปิ้นจะจัดนักเรียนนักศึกษานี่ไปปฏิบัติธรรมตี้หลวงพ่อจรัญเนี่ยประมาณ 100 คนเศษประมาณนั้น แต่เปิ้นบอกว่า รุ่นพี่นี่ ตี้ฮู้จักนายวิโรจน์นี่เป๋นคนตี้เรียบร้อยดีงามนะ แล้วเปิ้นก็บอกว่า นายวิโรจน์ อันนี้เธอก็ไปเป๋นพี่เลี้ยงเด้อ นะ ไปตวยหมู่คณะนักศึกษารุ่นน้องนี่ ไปเป๋นพี่เลี้ยง ตั๋วเก่าเกยไปแล้ว ไปฮู้ตี้ฮู้ตาง ตี้ไหนอยู่อย่างใด ทำอย่างใด กิ๋นจะใดเนี่ย ไปเนาะ เปิ้นก็ครับ ครับ ครับ ไปกับคณะครูบาอาจ๋ารย์ ตี้เป๋นครูสอนตี้วิทยาลัยครูจังหวัดเชียงรายสมัยนั้นนะ ทีนี้พอนั่งรถลงมานะ ปิ๊กมาบ้าน ฮับปากครูเรียบร้อย กิ๋นข้าวกิ๋นน้ำ 7 วันนี่ เหลือแหม 7 วัน แต่จะต้องเดินไปตี้จังหวัดสิงห์บุรีนะ ไปตี้จังหวัดสิงห์บุรี ตี้เหลือ 7 วัน ทีนี้นายวิโรจน์นี่ไปซื้อของ มีร้านอยู่ร้านนึ่งข้างตาง นายวิโรจน์ขี่รถเครื่องไปตวยแฟน วิโรจน์นี่มีแฟนแล้วนั่งอยู่ตางหลังนะ มีแม่ญิงนั่งตวยตางหลัง ไปซื้อของตี้ร้านก๊าแห่งนึ่ง ขณะนั้นตี้ร้านก๊านั้นมีคนคนนึ่ง อาจจะเป๋นครูตี้ไหนบ่ฮู้ เปิ้นมานั่งกิ๋น ก็ปอฮู้จัก นั่งกิ๋นเหล้าตี้หั้น นั่งกิ๋นเหล้าอยู่ ดูอาก๋านพอจะเมาเหมือนกั๋นนะ นายวิโรจน์ไปซื้อกับข้าวกับหยังมา เมื่อแลงมานะ เมื่อแลงแล้วนะ ตวยแฟนเปิ้น พอซื้อข้าวซื้อของแล้วก็ขี่รถเครื่องมอเตอร์ไซค์เนี่ย ปิ๊กมาระหว่างตางนี่แหละ แต่ครูคนนั้น เปิ้นก็ขี่รถปิ๊กเหมือนกั๋นนะ พอกิ๋นข้าวกิ๋นน้ำกิ๋นของมึนเมาละ ขาดสติเหมือนกั๋น นั่งรถมาย่ำอย่างแฮงเลย ฟิว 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 นายวิโรจน์เปิ้นก็มีสติเหมือนกั๋น เพราะเปิ้นเกยไปปฏิบัติธรรมตี้หลวงพ่อจรัญ วัดป่าอัมพวันปู้น มาเล่าหื้อศรัทธาใหม่เน่อ บางคนเกยฟังแล้ว ถ้าจ๋ำได้ นายวิโรจน์ขับมาระหว่างตาง บอกแฟนตั๋วเก่า กำตั๋วเก่า กำไว้มั่นๆ เน่อนี่ จะกำ กำเฮาไว้มั่นๆ เน่อ อันตราย คนมาตางหลังนี่ ปะโธ่ ขับรถเวยลำไป มันดังเป้ว ว้าว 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 ในที่สุดอุบัติเหตุก็เกิดขึ้น รถคันนั้นก็พุ่งจนวิโรจน์กับแฟนเปิ้นน่ะ ตักหงายตกลงข้างตางหั้น เพราะ 7 วันนี่จะต้องไปปฏิบัติธรรม โดยคณะครูบาอาจ๋ารย์ตี้ วิทยาลัยครูจังหวัดเจียงฮาย แต่ในที่สุดเปิ้นก็มาเสียชีวิตลงก่อน 7 วัน ปรากฏว่าตี้วัดป่าอัมพวันปู๊นนะ เมื่อแลงมาแล้ว หลวงป้อจรัญกับลูกศิษย์หันสองต๋น สองต๋นก่ำลังจะเผี้ยวศาลามาข้าม ศาลาปฏิบัติธรรมเย็นๆ มาข้าม จะเผี้ยว ก่ำลังจะม้วนเสื่อม้วนสาดนี่ ในศาลานั้นน่ะ ตุ๊เจ้าหันสองต๋น บวชใหม่ต๋นนึ่ง อันนั้นบวชหัน 2 พรรษาต๋นนึ่ง ถ้าจ๋ำบ่ผิด ต๋อนนั้น ทีนี้วิญญาณของนายวิโรจน์นี่ ก๋ามกระเป๋าเจมส์บอนด์ 007 น่ะ สมัยก่อนนะ ถ้าคนเฒ่าคนแก่ถ้าจ๋ำได้นะ ไปปรากฏยืนอยู่ตี้หน้าศาลาปอดีว่ะ ยืนอยู่ตี้หน้าศาลาน่ะ บอกว่า หลวงพ่อครับ จะมาปฏิบัติธรรมครับ เธออยู่ที่ไหนเนี่ย อยู่จังหวัดเชียงราย เป็นนักศึกษาวิทยาลัยครูจังหวัดเชียงราย หลวงป้อว่าบ่เถิงเวลาเด้อ เหลือหั้น 7 วันก่อน มาก่อนยิ่งหยังอะ นายวิโรจน์ก็บอกว่า ผมต๋ายแล้วครับ หลวงป้อ เออ นั่น ต๋ายแล้ว มานี่ยิ่งหยัง เปิ้นจะทำบุญตี้บ้านตี้จองก่า ถ้าต๋ายแล้ว เออ เปิ้นจะทำบุญอุทิศบุญกุศลหื้อมันนี่เยียะจะได เออ บ่เกี่ยวละ ตางบ้านเปิ้นก็จัดก๋านของเปิ้น ผมนี่ยังเหลือหั้นคอร์สนึ่ง หลวงป้อ บ่ได้ปฏิบัติธรรม จะมาปฏิบัติธรรมก่อนกับหลวงป้อนะ หลวงป้อจะหื้อผมอยู่กุฏิไหน ปฏิบัติธรรมตี้ไหนดีนี่ เอาแล้วตุ๊เจ้าสองต๋นนี้ โอ้ย ตี้อยู่ตวยหลวงป้อสองต๋นตี้ก่ำลังจะเก็บเสื่อเก็บสาดอยู่นะ ผ่ออยู่ ปรากฏว่าตี๋นเปิ้นน่ะบ่เถิงสาด 2 นิ้ว เตียวเข้ามาเนี่ยสูงเหนือสาดเหนือปื๊น 2 นิ้ว ปรากฏว่าแววต๋านี่บ่มีสีขาว แววต๋านายวิโรจน์เป๋นสีดำหมดเลย บ่มีสีขาวรอบข้าง เป๋นสีดำหมดเลย อันเนี้ยคือหลวงป้อเปิ้นก็แปลก เออ มาปฏิบัติธรรมน่ะ เออ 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 เอา เอา ถ้าไปตางกุฏิตางใต้นี่เน่อ เปิ้นบอก นะ ไปกุฏิตางใต้เน่อ เปิ้นจะเข้าไปหาหลวงป้อ เปิ้นจะกราบพระ ตุ๊เจ้าสองต๋นก็แอบนั่งก้มผ่อ เอ๊ะ นี่ตี๋นบ่ถูกปื๊นเนี่ย 2 นิ้วก่อนโน่นนี่ โห อย่างใดกั๋นแน่นี่ ต๋าก็บ่มีแววต๋า โอ้ย มีก้าสีดำ โห ว่าต๋ายแล้วแต๊แม่นนะเฮ้ย ว่าต๋ายแล้วนะนี่ หลวงป้อก็โทรศัพท์ขึ้นไปเลย หลังจากบอกไปตางทิศใต้ปู๊นน่ะ กุฏิใต้ปู๊นน่ะ ตุ๊เจ้าสองต๋นนั้น หลวงป้อจะไป คือไปตี้กุฏิผมเน่อ โอ้ย ยุ่งนะเน่ออีน่ะ โอ้ย หลวงป้อไปกุฏิตางใต้ปู๊นน่ะ เปียกระเป๋าเจมส์บอนด์ 007 ออกไปตางนอก ตี๋นบ่เถิงปื๊น 2 นิ้ว ไปเลยประตู๋ศาลาไปสักหน่อย หายจ้อย อ้อ หายจ้อย เออ แต่หลวงป้อก่อนนะ ว่าแม่นบ่แม่น พิสูจน์ผ่อก่อนนะ จะโทรไปหาครู วิทยาลัยครูจังหวัดเจียงฮายก่อน โทรไปถาม ว่า เออ แม่นแล้วหลวงป้อครับ นายวิโรจน์นี่เป๋นรุ่นปี้ จะหื้อไปเป๋นปี้เลี้ยงของนักศึกษารุ่นใหม่ตี้จะไปปฏิบัติธรรมเข้าคอร์สนี่ก่า แต่โดนรถจนต๋ายตี้จังหวัดพะเยานะ ตี้ข้างตางพอดี เปิ้นบ่ได้ไปสักกำ อาทิตย์หน้าก่อน หลวงป้อเปิ้นก็บอกว่า เออ อาทิตย์หน้าก่อนวิโรจน์ ยังบ่เถิงเตื้อ มาก่อนนี่หยัง อย่างตี้บอกตะกี้น่ะ ว่าผมต๋ายแล้วหลวงป้ออีนี่ ปรากฏว่าเป๋นเรื่องจริง หลวงป้อโทรขึ้นไปถามตี้วิทยาลัยครูจังหวัดเจียงฮาย ตางครูบาอาจ๋ารย์ปู๊นว่า เออ แม่นแล้วครับหลวงป้อ วิโรจน์นี่ต๋ายแล้ว ต๋ายตะวาเมื่อแลง โดนรถจนต๋าย ปรากฏว่าวิญญาณเปิ้นไปตี้หลวงป้อปู๊นแล้ว คือผ่อเนาะศรัทธา ต๋ายก่อน 7 วัน ทีหลังมาหลวงป้อลองพิจารณาผ่อตรวจสอบผ่อว่า เออ ตี้จริงนี่นายวิโรจน์นี่ อายุขัยยังเหลือ 7 วันอยู่ แต่แผนก๋านเดินตางมาตี้วัดป่าอัมพวันนั้นนะ จะต้องมาแวะตี้เขื่อนภูมิพลพอดี ต้องมาแวะแอ่วตี้เขื่อนภูมิพล กำหนดก๋านตี้นักศึกษาจะมาตี้วัดป่าอัมพวันต๋อนนั้น จะปานักศึกษาตี้มาปฏิบัติธรรมไปแวะแอ่วตี้เขื่อนภูมิพล ไปอาบน้ำอาบท่า เยี่ยวเรียบร้อยก้อยลงไปตี้จังหวัดสิงห์บุรี วันนั้นพอดีนะ นายวิโรจน์เนี่ยจะต้องหมดอายุขัยเสี้ยงชีวิต จะต้องไปต๋ายตี้เขื่อนภูมิพลพอดี เพราะวันนั้นเป๋นหมดอายุขัย แต่ถ้านายวิโรจน์ไปต๋ายตี้เขื่อนภูมิพลปุ๊บเนี่ย ก๋านปฏิบัติธรรมจะเสียหายทันทีเลย ครูบาอาจ๋ารย์ก็จะเดือดร้อน ตี้จะปาไปปฏิบัติธรรม เนี่ย ตี้จะปาไปปฏิบัติธรรม ครูบาอาจ๋ารย์ก็จะเดือดร้อน นักศึกษาตี้ไปปฏิบัติธรรมเป๋นร้อย จะต้องยุติไปหมด จะวุ่นวายกั๋นไปหมด ก๋านปฏิบัติธรรมก็จะเสียหายทันที เพราะฉะนั้นนายวิโรจน์เลยจ๋ำเป๋นต้องเสียชีวิตก่อน 7 วัน ตี้จริงยังเหลืออีก 7 วันจะต้องต๋าย แต่ต้องต๋ายก่อนเวลา 7 วัน นะ หลวงป้อจรัญเปิ้นฮู้ภายหลังว่าต้องต๋ายก่อนเวลา ถ้าต๋ายต๋อนนั้น นักศึกษานักเรียนตี้จะมาปฏิบัติธรรม เข้าคอร์สปฏิบัติธรรม เจริญวิปัสสนากรรมฐานนี่ อานิสงส์แฮงจะเสียเวลา เพราะฉะนั้นวิโรจน์จะต้องไปก่อน 7 วัน เนี่ย บ่ใจ้เหตุบังเอิญ สถานทุกอย่างมีก๋ำหนดกฎเกณฑ์ มีหลักการเป๋นตี้เรียบร้อย อย่างโรคโควิดมานี่ก็บ่ใจ้ธรรมดาเหมือนกั๋นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะว่าเมื่อโรคภัยไข้เจ็บเข้ามา ก็อาจจะเป๋นกรรมของเจ้าโลกอะ ตึงวันนี้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระเจ้าโลกตึงวันนี้สังคมศรัทธาก็ฮู้อยู่ ศรัทธาก็ฮู้อยู่ว่า สังคมตึงวันนี้สิ่งดีกับสิ่งบ่ดีอันไหนนักเหลือกั๋น จิตใจ๋ของคนเฮานั้น ณ ปัจจุบันนี้ อันใดนักเหลือกั๋น สำหรับสีขาวกับสีดำ ใจ๋คนตึงวันนี้นะ สีดำกับสีขาวอันไหนนักเหลือ เนี่ย นั่นคือโรคโควิดเข้ามาก็ทำหื้อเงียบสงบลงไปหลายๆ ประก๋านเหมือนกั๋น เนี่ย อันนี้เหมือนกั๋น นายวิโรจน์นี่ ปออาตมาเล่าหลายปี๋ก่อนตี้ผ่านมาปุ๊บ ปรากฏว่ามีโยมคนนึ่งนี่เป๋นคนขายของ เจ้าของร้านตี้อำเภอฮอด จังหวัดเจียงใหม่นี่แหละ เปิ้นฟังไปโดยเหมือนกั๋น ปออาตมาไปซื้อของ ญาติโยมศรัทธา เปิ้นบอกว่า โอ้ ท่านอาจ๋ารย์เล่าวันนั้น นายวิโรจน์นี่เป๋นรุ่นเดียวกั๋นกับแม่เนาะ อย่างนี้เนาะ เออ มีหลักฐานนี่แถมแล้ว มันเป๋นจาใดแม่ ลองเล่า ฮู้จักเปิ้นเมื่อใด ก็ต๋อนนั้น เจ้าเขานี่ก็ไปเฮียนหนังสือวิทยาลัยครูจังหวัดเจียงฮายเหมือนกั๋นเนาะ ไปเฮียนตี้เจียงฮายเนาะท่าน นะ ไปเฮียนตี้เจียงฮายเนาะ วิโรจน์นี่เปิ้นไปต๋ายก่อนแต๊ก่า ต๋ายตี้อย่างท่านอาจ๋ารย์เล่านั้นนะ ต๋อนนั้นแม่ไปเฮียนตี้จังหวัดเจียงฮายอยู่ ต๋อนนี้เปิ้นอายุเท่า 60 ไปบ่เถิง 70 เตื้อ เปิ้นยังขายครัวได้อยู่ ต๋อนนี้เปิ้นมีหั้นนะ อันนี้เปิ้นนะ ฮู้จักนายวิโรจน์ เปิ้นว่าท่านอาจ๋ารย์เล่านั่นแหละ นายวิโรจน์นั่นรุ่นเดียว เป๋นรุ่นเดียวกับแม่นี่แหละ เปิ้นว่า เออ เป๋นว่าหลักฐานมีนี่แหมแล้ว เนี่ย ญาติโยมศรัทธาสาธุชนนะ ต๋อนนี้เปิ้นก็มีชีวิตอยู่นะ อันเนี้ย บ่ใจ้เหตุบังเอิญ นายวิโรจน์นี่เป๋นคนจังหวัดพะเยาปู้นนะ แต่ถ้าใผฟังธรรมคืนนี้ ถ้าเป๋นญาติของนายวิโรจน์ก็บ่ฮู้นะ วิทยุไปเถิง อาจจะมีก็บ่ฮู้แหละ ลองโทรเข้ามาก็ได้นะ โทรเข้ามาอู้ว่า เออ แม่นแต๊ เออ ต๋อนนั้น ถ้ามีญาติกาปี้น้อง เป๋นญาติของนายวิโรจน์นะ นี่หลักฐานอยู่ตี้อำเภอฮอดนี่ โยมนี่ยังมีอยู่ เปิ้นว่า นี่สิ่งเกิดขึ้นตี้วัดป่าอัมพวันนะ ตี้จังหวัดสิงห์บุรี ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นทุกอย่างเนี่ย ลองกึ๊ดผ่อ วิโรจน์จะต้องเหลือหื้อ 7 วันจะต๋าย หลวงป้อเปิ้นฮู้อย่างใด ลองกึ๊ดผ่อก่า ถ้ามาต๋ายต๋อนตี้เขื่อนภูมิพลนี่ ถ้าว่ามาต๋ายต๋อนนั้นนี่ เรื่องมันจะวุ่นวายไปหมดเลย นักศึกษาครูบาอาจ๋ารย์จะวุ่นวายไปหมด จะบ่ได้มีก๋านปฏิบัติธรรมเข้าคอร์สละ เพราะนายวิโรจน์มาเสียชีวิต แล้วครูบาอาจ๋ารย์ก็จะเสียหายว่าปานายวิโรจน์มาเสียชีวิต นะ ตางก๋านก็จะต้องสอบสวน นะ ปาไปเป๋นจาใด เรื่องหยังเกิดขึ้น แต่เปิ้นก็เลยต้องไปเสียชีวิตก่อนตี้ก๋างถนนตี้จังหวัดพะเยาพอดี โดนรถชนพอดี ศรัทธาสาธุชนเนี่ย ไปก่อนเวลาก็มีนะ ศรัทธา เพราะด้วยเหตุก๋ารณ์นะ ด้วยเหตุปัจจัยตี้สำคัญก๋านปฏิบัติธรรม วิโรจน์เสียชีวิตไปก่อน 7 วัน ลองกึ๊ดเอาเต๊อะ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เนี่ย ชีวิตเป๋นของน้อย ถูกชราและความต๋ายรุกรานเฮาอยู่เงียบๆ วันตี้ 6 ตี้จะมาเถิงนี้ เป๋นวันวิสาขบูชา เฮาได้เจอพระพุทธศาสนา ญาติโยมศรัทธา เป๋นบุญอย่างยิ่งแล้ว ความชราไล่ต้อน ความต๋ายจะมาเถิงเมื่อใด ใผจะไปฮู้ เพราะฉะนั้นต๋อนนี้แหละเป๋นต๋อนตี้ดีตี้สุดแล้ว ตี้ญาติโยมศรัทธาสาธุชนตังหลาย จะได้บ่ประมาทในชีวิต เวลาเหลือน้อยเต้าใดมีก้านักขึ้นเต้าอั้น ต๋อนนี้เวลาผ่อไปแล้ว อู้กับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ชั่วโมงป๋ายปอดีศรัทธา ใจ๊เวลาชั่วโมงป๋ายอู้กับศรัทธา อู้เรื่องนั้นพ่อง เอาเรื่องนี้พ่องมาอู้จ๋าญาติโยมศรัทธา เพื่อเป๋นคติเตือนใจ๋สอนใจ๋เล็กๆ น้อยๆ ได้สติขึ้นมาว่าเวลามีก้า เพื่อหื้อว่าชีวิตนี้ได้เข้าใจ๋ชีวิตตั๋วเก่าว่ามีก้า แม้จะเฒ่าแก่ชราภาพแล้วก็ต๋าม เวลาตี้เฮาสามารถทำได้คือก๋านภาวนาเต้าอั้น ยิ่งนักเต้าใด ยิ่งแก่นักเต้าใด เวลาตี้จะทำอย่างอื่นบ่มีแล้ว เหลือก้าก๋านภาวนาฮักษาศีล ลูกเต้าจะว่าจาใดก็จ้าง จะไปตี้ไหนก็บ่ฮู้ ถ้าฮ้องมาก็บ่มา เป๋นหยัง ดูแลสุขภาพไป อาศัยรหัสกรรมตี้มีอยู่ เฮาก็ใจ๊ไป ขออธิษฐานเอาจาติหน้าหื้อสุขภาพแข็งแรง ขอหื้อเป๋นคนมีศีลมีธรรม มีผญาปัญญา เข้าใจ๋ดำเนินชีวิตตี้ถูกต้องและดีงาม อันนี้เป๋นต้น ศรัทธาสาธุชนท่านผู้ฟังเนาะ ถ้าญาติโยมศรัทธากึ๊ดแบบนี้ ทำแบบนี้ก็จะเป๋นดีกับศรัทธา ต่อไปก็จะเปิดสายหื้อศรัทธาสาธุชนท่านผู้ฟัง ลองโทรเข้ามาอู้จ๋ากั๋นนะ คงจะได้จะกี่สายบ่ฮู้เนาะ ญาติโยมศรัทธาสาธุชนก็สุดแท้แต่ ก็จะไปประมาทในชีวิตนี้ เหตุก๋ารณ์ตี้เกิดขึ้นต่างๆ ทุกอย่างบ่ใจ้เหตุบังเอิญนะ ต่างประเทศต๋อนนี้มันหลายตี้ก็ต๋ายไปติ๊กๆ แต่ประเทศไทยเฮาก็ยังปอลืมต๋ากับเปิ้นได้ ว่า เออ โรคโควิดนี่ในจังหวัดเจียงใหม่นี่ก็ ต๋อนนี้ก็พบปะคนป่วยผู้ติดเชื้อละนะ คนตี้ป่วยไปก็หายไปจะเสี้ยงละ เหลือคนเดียวสองคนก้านะ สถิติแต่เจ๊านี่ ล่าสุดในวันนี้ ข้อมูลในวันนี้ สำหรับจังหวัดเจียงใหม่นะ สำหรับจังหวัดเจียงใหม่ แต่จังหวัดอื่นนี่ก็บ่ฮู้เน่อนะ เจียงฮายนี่ก็บ่ฮู้ เจียงฮาย พะเยา ลำปาง แป้ น่าน เอ้า เปิดสายแล้วมาปั๊บแล้วนะ เอ้า ญาติโยมศรัทธาใผจะโทร 089 2624 999 นะ 089 2624 999 เนาะ ศรัทธาเนาะ ลองโทรเข้ามาผ่อ นี่เข้ามาติ๊กๆ แล้วนี่ โอ้ เต็มหมดแล้ว ใจ๋เย็นแล้วก็ก้อยโทรกั๋นเข้ามาเนาะ ศรัทธา ใผพ่องได้ฟังอยู่ มีความกึ๊ดความอ่านอย่างใด กับก๋านมาปบปะกั๋นค่ำคืนวันนี้ ก็จะได้อู้จ๋ากั๋นไป เจริญปอน ไหว้สาครับ ท่านพระอาจารย์ นั่นโยมโกวิทได้สายแรกแล้วนะ ครับ นี่ โอ้ คืนนี้มันเสียงมันสะท้อนพระอาจารย์ เสียงสะท้อนกะ เอ๊ะ บ่ฮู้นะ ต้องถามเจ้าหน้าที่ปู้นเนาะ ครับ อันนั้นสะท้อนแบบอย่างพระอาจารย์ว่า โควิดมันก็เป๋นวิด วิด วิด มันสะท้อนอะ มันหลายรอบ หลายรอบแต๊ ประเด็นนี้ชัดเจนนี่ว่า ต๋อนนี้ชัดแล้วว่ะ มันชัด ชัดเจนนะ แต่มันสะท้อนอยู่นะครับ อ๋อ อย่างนั้นแต๊ ครับ ครับ แต่ปกติต๋ามพระอาจารย์ตลอดเนอะ บ่ได้โทรหาเมินละ เอา สาธุ สาธุเนาะ ครับ ประเด็นนี้ม่วนอกม่วนใจ๋แล้วเนาะ อันกับฝนตกมา ปัดตอต้นไม้ต้นตอกเป๋นตี้ม่วนนะพระอาจารย์เนาะ เออ เป๋นตี้ม่วนแล้วนะ ฝนฟ้าก็อำนวยหื้อปอได้เนาะ ตางบนดอย ตางวัดพระอาจารย์สว่าง เห็ดถอบไปออกแล้วเนาะ เห็ดถอบนี่อยู่ตางปู้นนะ อมก๋อยปู้นนะ ตางลุ่มปู้นนะ ตางบนแต๊บ่มีหอ อ๋อ ครับ ตี้ตางตี้อยู่แต๊นะ ประเดี๋ยวนี้หมู่อย่าพาไปแต๊เถื่อ กะปุงอะหยังก็ได้กิ๋น กะเพราได้กิ๋น เออ ข้าวมันหวาน ได้กิ๋นของผักของไม้ มันกับไฟฟ้าไฟฝนเนาะอาจารย์เนาะ แม่น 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 กับไฟฟ้าไฟฝนนี่แหละ ครับ ขอเป๋นก๋ำลังใจ๋หื้ออาจารย์นะครับเนาะ สาธุเน่อ เจริญปอนเน่อ ครับผม ไหว้สาครับ สาธุ โยมโควิดนั่นโดยหลักธรรมเนาะ เอา เจริญปอน เจ้า ไหว้สาเจ้า ท่านนั้นอาจารย์ จากตี้ไหนนี่ จากแม่ปราณีฝางเจ้า โอ้ แม่ปราณีเป๋นจาใดพ่อง ชัดเจนดีว่าวันนี้ เจ้า ชัดเจนดี แล้วก็อย่างอ้ายโควิดว่านะ มันมีเสียงสะท้อนน้อยๆ เจ้า อ๋อ บ่เป๋นหยังเนาะ ฟังได้เนาะ เจ้า เจ้า ฟังได้อยู่ อ๋อ ก็นะ อย่างเจ้าว่าของอย่างอี้เนาะ ถ้าเฮาบ่ต้องจะย่านหยัง บ่ต้องผัดกั๋น ผัดวันประกันพรุ่งนี่เนาะ แม่น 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 ของอี้มันบ่ใจ้แน่เนาะเจ้า เฮา แม่น ฮู้วันเกิด เฮาบ่ฮู้วันต๋ายเนาะ แม่นละ แม่นละ เฮา ของอี้เฮาก็ต้องสนใจ๋ตางนี้ อันอย่างอันท่านอาจารย์เขาก็เป๋นอันแสงสว่างของอันญาติธรรม ของญาติธรรม ของอันศรัทธา ตี้เป๋นแสงสว่างของญาติธรรมทุกๆ คน ทุกรูปทุกต๋นทุกองค์ โอ้โห สายเข้ามาลุบลุบ เจ้า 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 อันแม่ อันนี้ วันตี้ 7 แม่ วันตี้ 7 นั้น ตังเมืองฝางปากั๋นไปร่วมทำบุญโดยหลวงป้อต้านเปิ้นเน่อ เจ้า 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 ฮู้ละก้าแม่ ฮู้ข่าวหมดละก้า อันฮู้แล้วเหรอเจ้า อันตุ๊ลุงเปิ้นก็บอกแล้วเหรอเจ้า แล้วก็แม่ชีเปิ้นก็เอิ้นแล้วนะ อ๋อ เอิ้นไปจ้วยเนี่ยก๋านเนี่ยก่ะ เออ อันนี้ก็ลืม เจ้า ประกาศอันเบอร์โทร อันนั้นเบอร์บัญชีทำบุญออนไลน์ผ้าป่านี่ ตะกี้ก็บ่ได้ผ่ออันสักกำ เจ้า เจ้า เดี๋ยวจะได้บอกเปิ้นเนาะ เจ้า เจ้า อยู่ดีมีสุขนะแม่เน่อ แม่ เจ้า ปานีเน่อ เจ้า กราบไหว้ กราบไหว้สานะเจ้า สาธุ สาธุเนาะ เจ้า สาธุเจ้า ฮัลโหล เจริญปอน ไหว้สาเจ้า โอ้ แม่นางคำอ้ายมาแล้ว เจ้า บ้านเด่นศาลา เจ้า เถิงเดือนนี้นะแม่ อะไรหาว่าขนาดนั้น เออ นั่นกั๋น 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 กู้เตื้อมีก๋านปฏิบัติธรรมนะ แม่ ไปนอนกรนเข้าทุกพยาธิอะ เอ้า นั่นๆๆ วันนี้นะ วันตี้ 6ตี้จะมาเถิงนี่นะ เดือนเป็งนี่ แปดเป็งนี่นะ เจ้า นี่ก่ะ เดือนแปดเป็งนี่ก่ะ ทุกปี๋อะแม่ ไปกรนเข้าทุกพยาธิกั๋นแหละ อ๋อ ปี๋นี้บ่ได้ไปละแม่ มันเป๋นวันประเพณีธาตุประจ๋ำของวัดอะเจ้า โอ้ นั่นเป๋นประเพณีธาตุแต๊ เออ หลายตี้นะ เดือนแปดเป็งนี่นะ เจ้า แม่ยังกึ๊ดจะกรนเข้าลูกบ้านไปนี่ ไปถวายพระ โอ้ นั่นๆๆ โอ้ อนุโมทนากับแม่ จิตใจ๋ประเสริฐเลิศล้ำ อนุโมทนาเน่อแม่เน่อ เจ้า จังอั้น คนว่าบอกตุ๊เจ้าอั้น ตุ๊เจ้าเอาบาตรเอาหยังมาตั้งหื้อเน่อเนาะ นั่นๆๆ ต๋อนนั้นจะไปใส่บาตร จะไปถวายข้าวทุกพยาธิเนี่ยนะ จะทำข้าวทุกพยาธิคนเดียวตี้บ้านนี่นะ อ๋อ แม่มันเกยทำแหละ โอ้ อั้นกาแม่ ทำตั้งแต่แม่เข้าวัดมาละ เออ อนุโมทนานะแม่เน่อ ตั้งแต่สมัยกั้นเป้าขูดเป้าละ โอ้ ใจ๊แม่ขูดเป้าปู้นน่ะเนาะ เจ้า เออ อนุโมทนา กึ๊ดเถิง กึ๊ดเถิงวัด เออ ดีละแม่ อยู่ดีมีสุขแม่ กึ๊ดเถิงวัดน่ะดีละแม่เน่อนะ เจ้า กึ๊ดเถิงวัดขนาดอะ บุญฮักษานะแม่เน่อ เจ้า อยู่ดีมีสุขแม่ ปฏิบัติต๋ามนั่นกะแม่ก็ไป แม่ทำก็ไปส่งได้อยู่ แต่เปิ้นบ่หื้อไปชุมนุมนักปานใดแม่ เจ้า ไปอยู่ ไปอยู่ เนาะ แม่จะไปอยู่หั้นอยู่จ๋นขวายจ๋นได้ปอนคน เออ ตี้เจ้ากั๋นน่ะ เออ อากา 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 เจ้า อยู่ดีมีสุขเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า แม่กึ๊ดเถิงบุญ บุญมีจริง บาปมีจริงน่ะเนาะ แต่ว่าหวังต้านเล่านี่น่ะเนาะ เออ นั่นกะ นั่นกะ มีจริงน่ะแม่ เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจ้าฟังน่ะ ฟังต้านนี่นะ เออ ท่วงอะ เออ สาธุอนุโมทนาเจ้าต้านเน่อ สาธุ บุญฮักษา เจ้า เอาสายต่อไป เจริญปอน ค่ะ สวัสดี สวัสดีเจ้า เออ จากตี้ไหน จากพะเยาเจ้า แม่หยังก่อ จากพะเยาเจ้า พะเยาเนาะ บ้านไหน บ้านสันป่าท่อน โอ้ แม่ แม่แสงจันทร์กา เจ้า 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 โทรจัดหลายเทื่อแล้ว มันบ่ติดเจ้า แม่หยังก่อ มันโทรบ่ติด โทรหลายเทื่อแล้ว ตี้หลวงป้ออู้ฟังเนี่ยนะ หลวงป้อ อันเจ้าก็ฟังมาหมดแล้วนะ อัน แม่ อันของเสียนแล้วแม่สะอิ้ง แล้วก็ หัว นายวิโรจน์ ตี้เล่าตะกี้ วิโรจน์ แล้วก็ยังมีแหม แม่น มีแหมหลายเรื่อง แม่น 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 มีแหมหลายเรื่อง อันผัวอาจ๋ารย์ยอดนะ เล่าหื้อฟังนะ แต่ก่อนเจ้าอยู่สุพรรณนะ เจ้าอยู่จังหวัดสุพรรณ แม่จื้อหยังก่อ แม่จื้อหยัง สัมปทาน จื้อพจนี สุนทรวิภาส อ๋อ พจนี สุนทรวิภาส อ๋อ สุนทรวิภาส เจ้า เจ้าโทรหลายเที่ยวแล้วมันบ่ติดเจ้า ต๋อนนี้ อ๋อ เจ้าย้ายมาอยู่ตี้จังหวัดพะเยา เพราะว่าบ้านป้อบ้านแม่อยู่นี่ อ๋อ บ้านสัมปทาน บ้านสัมปทานกาแม่ วัดสันป่าท่อน ตำบลแม่นาเฮียน่ะ เอ้ย อ๋อ ตำบลแม่ใส ตำบลแม่ใสเนาะ วัดสัมปทาน เจ้า อยู่หมู่ 10เจ้า หมู่ 10เนาะ แล้วแต่บ่เมินเจ้าก็จะย้ายไปอยู่เมืองพาน อยู่กับ อ๋อ ลูกบ่าว เออ อั้น เออ อำเภอพานน่ะ อำเภอพาน จังหวัดเชียงรายเจ้า เจ้าฟังจัดหลายเรื่องละ เออ เจ้าฟังมาจาก ดี สุพรรณนะ อาจ๋ารย์ยอดเปิ้นอู้ฟัง แล้วก็เรื่องอันนั้นเรื่องนะหลวงป้อ เรื่องอันวัดอันนั้นนโยเนี่ย เออ นั่นกะ นั่นกะ ตี้มีมังกรเขียวน่ะ เออ นั่น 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 เจ้าก็ฟังมาแล้ว เออ แต่เจ้าก็มาฟังแผ่ว่า เออ อย่างเดียวกั๋น เออ นะ อนุโมทนากับแม่เน่อเนี่ย แม่มีประสบการณ์ เจ้าฟังกู้คืนนะเจ้า เจ้าฟังสถานีเนี่ย เสียคนฮักพะเยานี่แหละ อ๋อ ดีแล้ว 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 เจ้าฟังกู้คืนน่ะ ตั้งแต่ 2 ทุ่มยัน 4 ทุ่มอะ อนุโมทนานะแม่เน่อ เจ้า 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 สาธุ อ๋อ สาธุ เจ้า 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 สาธุ สาธุ นี่แม่พจนี สุนทรวิภาค เอ้า เจริญปอน ไหว้สาท่านครับ โอ้ นี่ป้อประเสริฐจากเมืองน่านกั๋นนี่ ครับ ป้อหนานประเสริฐ ป้อหนานประเสริฐ นาน้อย จังหวัดน่านครับ นาน้อยเนาะ ครับ ป้อหนานประเสริฐ ป้อหนานประเสริฐ นาน้อย จังหวัดน่านเนาะ ครับ ติดต๋ามรับฟังประจ๋ำ ได้ยินเสียงน้ำเสียงธรรมของท่านผู้ รู้สึกว่าม่วนอกม่วนใจ๋ดีครับ เออ ดีละ ดีละ สาระประโยชน์นักหนานี่ ฟังแล้วก็ดีใจ๋ ตางเมืองน่านนี่ฝนตกอย่างเดียวกั๋นเนี่ยก้าป้อเหย ก็ครับ ตกอยู่ครับ ตกอยู่เนาะ แต่วันนี้จะยังเข้านอนตกอยู่นะครับเนาะ อ๋อ แม่น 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 ครับ โมทนานะป้อเน่อ ครับ ไหว้สาขอท่านพระครูอยู่ดีมีสุขเน่อครับ สาธุ ยาวครับ จะได้มีโรคภัยเบียดเบียนครับ สาธุ เดียวกั๋น อยู่ดีมีสุข เอาสายต่อไป เจริญปอน ครับ ขอกราบไหว้สาครับผม ตี้ไหนก่อ ลาดปลาก๋อย ปากซาง ละปูนนะครับ อ๋อ โยมตุ๋ยกา ครับผม ครับ ครับผม โยมตุ๋ยอยู่ดีมีสุขเน่อ ลาดปลาก๋อยเนาะ เป๋นจาใดพ่องวันนี้ ก็ได้สบายอกสบายใจ๋ดีอะครับ คือฟังอยู่ตลอดเลยครับผม อ๋อ ฟังตลอดเนาะ ครับผม ครับ ได้ข้อคิดได้หยัง ได้ใจ๊กับชีวิตประจ๋ำวันอะหยังกั๋นเนี่ยครับผม เออ นั่นกะ นั่นกะ อยู่ดีมีสุข บุญฮักษาเน่อ ครับผม ขอกราบไหว้สาครับผม สาธุ สาธุ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ นมัสการเจ้า โอ้ จากตี้ แม่สุแก้วเน่อ แม่ศิลาพร ศรีเตี้ย แม่สุแก้ว เจ้า ติดต๋ามพระอาจ๋ารย์ตลอดเน่อ ธรรมะเมื่อคืนนี้ คือประโยชน์นี่ปะโธ่ เหลืออกเหลือใจ๋เน่อ เหลืออั้นกา เจ้า ต้องเร่งปฏิบัติ เพราะวันพูกเฮายังมึนจะมีลมหายใจ๋หรือไม่ กะเจ้า อ๋อ อาการ อาการ นั่นกะแม่ ค่อยทำไปนะแม่เน่อ เจ้า ติดต๋ามท่านพระอาจ๋ารย์วรรณชัยตลอดนะเจ้า อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า ฝนตกดีก่ะ บนดอยเจ้า เออ ตกอยู่แม่ ตกวันนี้ก็บ่นักละเต้าใด น้อยเดียว แต่ตะวันนี้ตกอยู่เนาะ เจ้า กราบไหว้สาเด้อเจ้าเด้อ สาธุ สายต่อไปเจริญปอน สาเจ้า ท่านพระคุณเจ้า จากตี้ไหนขอ ทำงานเจ้า แม่อะหยังว่ามาเลย แม่วอน สารเรือดำบ้านใหม่ท่าเรือเจ้า แม่พรกับแม่วอนกา วอน สารเรือดำ อ๋อ สารห้างดำ ข้าวดำ อ๋อ บ้านสารข้าวดำเนาะ สารข้าวดำ บ้านใหม่ท่าเรือเจ้า สารข้าวดำ โอ้ แต่ก่อนข้าวก่ำถ้าจะนักกา นักกะ ตังวันเกิดเนี่ย นัก เป๋นคนบ้านก้อนบ้านอะ โอ้ พี่ก็เปิด โมทนาเน่อ บ้านใหม่ท่าเรือ เจ้า บ้านใหม่ท่าเรือ ดี ดี อยู่ดี ดี ชมเนาะ อ๋อ ตำบลสามะเข็ดเนาะ เจ้า เอา ดีแล้วแม่วอน อยู่ดีมีสุข บอกศรัทธาเขาฟังกั๋นไปใจ๋ๆ เน่อนะ เจ้า ก็ฟังกั๋นนัก หลายคนอยู่ เขาโทรบ่ได้ โทรบ่ติด เออ แม่น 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 มีแต่แม่วอนคนเดียวนะ ท่านน่ะ มันลำพอดี มันโทรศัพท์อัตโนมัติ อ๋อ มันสั่งคนเดียวเนี่ย เหลือจนติดอะค่ะ เออ ดีแล้ว ดีแล้ว อัตโนมัติ เอา อยู่ดีมีสุขเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ เอาสายต่อไป เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาวเจ้า หลังกาดแม่สาว แม่อายปุ้นกา เจ้า แม่หยัง แม่หยัง หมอรับเจ้าเน่อ แม่จันทร์สมเจ้า แม่จันทร์สม โอ้ แม่จันทร์สมฟังอยู่แต๊ พูดถึงอันหลวงพ่อจรัญนี่ ตึงวันนี้ก็ปฏิบัติต๋ามตี้เปิ้นสั่งสอนมา เกยไปปฏิบัติธรรมวัดเปิ้น 7 คืน 7 วันสองรอบเจ้า โอ้ ดี อนุโมทนา เจ้า แม่อาย โอ้ อันตี้เปิ้นนั้นว่าอันนั้นนะ เปิ้นมีหินหนอเนาะ เออ เปิ้นจะ แม่นๆ โอ้ อันนั้น เปิ้นหัน เปิ้นมีหินหนอ หินหนอ ใผดีบ่ดี เปิ้นจะหันหมดเนี่ยค่ะ แม่นๆ เออ มั่นใจ๋จะได้ เถิงวันนี้ก็ปฏิบัติต๋ามตี้เปิ้นสั่งสอนมาอะค่ะเจ้า โอ้ ดีแล้ว ดีแล้ว ทำไปแล้ว แม่จันสมเน่อ เดินจงกรม เออ นั่งสมาธิ ดี เดินจงกรม นั่งสมาธิ อยากจะ เออ บ่ได้ ดี ไปไหนสัก โอ้ เจ้า เอาแล้ว เอาแล้ว ดีมาก ดีมาก เออ ให้ก๋ำลังใจ๋นะเจ้า โมทนาเน่อแม่จันสมเน่อ หลังการแม่ สา เจ้า นมัสการเจ้า สาธุ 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 เอาสายต่อไป เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้ห้วยข้าวก่ำก้านี่ แม่ แม่บ้านห้วยข้าวก่ำเจ้า แม่รัตดากา เจ้า แม่รัตดาห้วยข้าวก่ำเนาะ แม่ ก๋ำลังใจ๋เน่อเจ้า สาธุ แต่อัน 8 เป็งมันก็จะไปงามกั๋นนะว่าเจ้า เออ อันก็ไปกั๋นนะ ไปทำบุญสุนทานเป๋นหยังเนาะ เจ้า ไปทำบุญสุนทาน ก๋ำลังใจ๋ อันเฮียนมีจริงแต๊เนาะ ท่านอาจ๋ารย์เนาะ มีนะกะแม่ มีแต๊ๆ ล่ะ เจ้า แต๊เจ้า เออ อยู่ดีมีสุขนะแม่ เจ้า เออ เจ้า ฟังติดต๋ามมาตลอด เจ้า แม่ก๋ำลังใจ๋ สาธุ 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 เจ้า เจ้า เออ แม่รัตดาห้วยข้าวก่ำ เอาสายต่อไป 0892624999 0892624999 อู้ สายโยนเข้ามาเต็มหมดเลยนี่นะ เอาเจริญปอน เออ ฟังอยู่เจ้า โอ้ แม่สายทองบ้านห้วยกาญเนาะ แม่สายทอง โอ้ ถูกกู้อย่างพระอาจ๋ารย์ จ้า โอ้ยเนาะ ห้วยกาญเนาะ แม่สายทอง อยู่ดีมีสุขนะแม่สายทองเน่อ ฮัลโหล ฮัลโหล เจริญปอนแม่สายทอง ฮัลโหล เออ หลุดไปแล้วนะ นั่น กดใส่ผิดอ่ะ ฮัลโหล เออ หลุดไปแล้ว เอาโยนเอา โอ้ โยนเข้ามานักกันไป เฮ้ย หยุด หลุดหมด เอาใหม่กำเน่อ ไปนี่ เจริญปอน เออ โยนเข้ามาหมดเลย ฮัลโหล ไหว้สาเน่อ พระอาจ๋ารย์ ฮัลโหล อันนี้เสียงใผนี่ เสียงแม่บัวเขียวกา เจ้า อ๋อ แม่นละ แม่บัวเขียวลีเนาะ เจ้า ฟังอยู่ ฟังอยู่เนาะ แม่บัวเขียวเนาะ บนดอยฝนตกก่อเจ้า บนดอยวันนี้บ่ตกละแม่ ตกหน้อยเดียวนะ โอ้ ตางลี้ตี้ตกเหมือนกั๋นนะเจ้า อ๋อ ดีละ ดีละ แม่จะได้จุ่มเย็นเนาะแม่เนาะ เจ้า ก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุเน่อ เจ้า คุณฮักษา เจริญปอน เจริญปอน สายต่อไป เจริญปอน เจ้า โอ้ ติด เจริญปอน โอ้ ไหว้สาเจ้า โอ้ แม่ขันคำกา เจ้า เมืองพานเจ้า เมืองพานเนาะ ฟังกั๋นนักอยู่เนาะ นักจ้ะ ลองแค่พอติดเนาะ เออ ติด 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 แม่ขันคำ อำเภอพานเนาะ เจ้า อัน อยู่ดี วันนี้ม่วนเจ้า ม่วนว่าวันนี้ ม่วนดีครับ เออ ดีละ ฟังไปใจ๋ๆ เน่อแม่เน่อ บอกกั๋นเนาะ แถวนั้นเนาะ แม่จัน แม่คำ มีกาเปิ้นฟังอยู่ก้า ฟังก่ะ ฟังอยู่หลาย แม่ยง แม่สะปะ แม่ยง แม่สะปะเนาะ แม่สะปะ อุ้ย ดี อนุโมทนาเน่อแม่เน่อ เอาไหว้สา เออ สาธุ โอ้ สายยังเหนียวแน่นอยู่เน่อนี่ โอ้ เข้ามาเหนียวแน่นอยู่ เอา เจริญปอน ไหว้สาเจ้า โอ้ นี่เสียงหนุ่มเหมือนกั๋นเน่อ นี่แม่ บัดนั้นว่าแม่อวนเนี่ยก้า เสียงนี่ แม่นแล้วเจ้า โอ้ แม่อวน สันขวาง โอ้ วันนี้ติดเน่อ เจ้า จัดเมินแล้วบ่ได้ยินกั๋นเนาะ แม่น แม่น โอ้ ฝนตกบ่ได้ ฝนก็บ่ตกแม่ วันนี้นะ ตกหน้อยเดียวแต๊ๆ ตก สบายดีเนาะ เมินเห็ดถอบออกแล้วเนาะ เออ บ่เมิน ถ้าตกอี้บ่อยๆ นี่จะออกแต๊นะแม่นะ เจ้า อยู่ดีมีสุขนะแม่เน่อ แม่อวนสบายดีเนาะแม่เนาะ เจ้า สบายดีเจ้า สาธุ สาธุ โอ้ แก่ อายุนักกว่านะ แก่แล้วเน่อ 88 แล้วเน่อท่าน โอ้ 88 ยังแข็งแรงดีอยู่เนาะ เสียงชัดแจ๋วดีอยู่แม่เหย เจ้า โอ้ บุญฮักษาแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ แม่อวนบ้านสันขวางเน้อ เนี่ย อำเภอดอยหล่อเน้อ จังหวัดเจียงใหม่ เปิ้นก็ฟังกั๋น เอ้า เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากบ้านโฮ่งหลวงลำพูนเจ้า โอ้ แม่ อันนี้ก็แม่ศรีพันธ์กา แม่ศรีพันธ์กา เจ้า เข้าใจ๋ดี เข้าใจ๋ดี ม่วนแต๊ม่วนว่า นั่นกา ธรรมะเปิ้นสอนใจ๋ เออ เข้าใจ๋ดี ก๋ำลังใจ๋เน้อ สาธุ สาธุเน้อ แม่ศรีพันธ์เน้อ เจ้า โธ่ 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 เข้าใจ๋ดีเน้อ สาธุ ก๋ำลังใจ๋เน้อ สาธุ สาธุ เจ้า ไหว้ แม่ศรีพันธ์ บ้านโฮ่งหลวงเน้อ ตะกี้เนี่ยนะ เอา เจริญปอน เอา ไหว้สาพระอาจารย์ โอ้ อันนี้นี่เจดีย์สามยอดกำเจ้าก้า ครับ ป้อบุญตาน ป้อบุญตานเนาะ เจดีย์สามยอด อ๋อ ป้อบุญตาน เจดีย์สามยอดเนาะ ครับ ฟังอยู่ครับป้อ ฟังอยู่เท่านั้นเน้อ อ๋อ ธรรมะของท่านก็เข้าใจ๋ดีนะ นั่นกา เป๋นจาใดป้อ ครับ เข้าใจ๋ดี ถูกต้อง เข้าใจ๋ดี ฟังแล้วก็ม่วนอกม่วนใจ๋ เออ สาธุเนาะป้อเนาะ ตามคำสอนของท่าน อนุโมทนา ไหว้สาท่านเน้อ สาธุ สาธุเน้อ ครับ ไหว้สา เจริญปอน เจ้า ไหว้สา เจริญปอน เจ้า ไหว้สาเจ้า สาธุ จากตี้ไหนของ อำเภอพระเจ้า แม่บุญทวีกา เจ้า ฟังพระอาจารย์อยู่เน้อ ก่ำลังลุกงานขาวดำมานี่เจ้า เออ นั่นไปงานขาวดำมาแถมแล้วเนาะ เจ้า เออ แม่บุญทวี น้ำเพิ่งพระเนาะ เจ้า มาเถิงก็มาเปิดฟังท่านเจ้า อ๋อ อนุโมทนาเน้อ เจ้า กราบไหว้สาเจ้า ยินดีนะแม่เน้อ บุญฮักษาแม่เน้อ เจ้า สาธุ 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 เจริญปอน เอ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่ โอ้ วันนี้เข้าใจ๋ดีแต่ว่าแต่ เข้าใจ๋ดีกาแม่ เป๋นจาใดแม่ แม่ อันนี้แม่ แม่หยังก่อ แม่ซ้อนกำเจ้าก้า แม่นักก้า อ๋อ แม่ซ้อน แม่วังนาไซเนาะ เจ้า ก็ต่อกันเนาะ แม่ซ้อน เจ้า แม่วังนาไซ แม่ก๋ำลังใจ๋ ไหว้สาเจ้า ลีเนาะ แม่วังนาไซลี เจ้า ไหว้สาเจ้า สาธุ เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าอาจารย์ เออ แม่ลิ ฟังอยู่นะเจ้า แม่ลิ ห้วยเทา แม่ลิ แม่ลิ ห้วยเทา ห้วยเทาแท้ ห้วยเทาแท้ เออ บางทีก็ เออ เออ มันห้วยเทาลงตัวแน่นเรื่องกะฉี ก็ลงตัวแน่นตี้ปะล่ะ อ๋อ มันเล่าว่า มันเล่าตัวแน่นฉี ฮะ ฮะ โอ้ ใช่สิการว่า โอ้ เชิญปี้เลยขี่ล้อ อ๋อ เดี๋ยวยี่สิบไหนๆ กูเสียเจ้าไหน อ๋อ หมูชูบ่า อ๋อ เจ้า เจ้า ไหว้สาเจ้า สาธุ อันนี้ เจ้า เจ้า ไหว้สาเจ้า สาธุ ปี้น้องปากกะยอปู๊น บ้านห้วยโทก ตำบลป่าปู อำเภอบ้านโฮ่ง จังหวัดลำพูนเน่อ นะ เอา เจริญปอน ไหว้สาเจ้าอาจารย์ แม่ปานีก็เลยเมืองร่องเน่อ แม่ปานีมาแล้ว แม่ปานีมาแล้ว โอ้ย อยากจะอยากว่าไม่ใส่เลขเหรอวะ แม่นจะได้แม่ อยากจะได้กา มันบ่เข้าอ่ะ มันบ่เข้า บอกสายเปิ้นนักอ่ะ อ๋อ แม่นหนอง ดูว่าโควิดเข้าเหรอ ดู พูดอ่ะ นั่นกา เออ โอ้ เขาอยากแตะอยากว่า โอ้ เขาฟังนักละไปนะ แต่ อาจารย์จัดบนดอยไหมจ๊ะ จัดบนดอยไปสถานีชั่วคราวแม่ เออ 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 ฝนตกก็ ฝนบ่ตกแม่ ตกน้อยเดียวนะ จะว่าตกก็บ่ตก จะว่าบ่ตกเน่อ ก็จะขี้จู้เปิ้นเนาะ ฮ้อนเนาะอาจารย์ รอบเดือนนี้ฮ้อน บ้านเฮาฮ้อนนะ เออ มันมีฝนนะ เออ เปิดพัดลมเอาเนาะแม่เนาะ มันบ่มีฝนนะวันนี้นะ เออ แต่ เออ ฝนถ้ามันจะหยุด ถ้ามันก็บ่ฮู้นะ ผ่อก่อนเน่อ ถ้าจะตกอยู่ ถ้าจะตกอยู่ก็ หน้าฝนจะเข้ามาเนาะ เออ ให้ก๋ำลังใจ๋อาจารย์เน่อ ติดมาเดี๋ยวนี้น่ะ เออ อนุโมทนาเน่อ มันนานก็บ่ได้สักกำน่ะ โอ้ บัดปานเปิ้นน่ะ บัดปานเปิ้นเนาะ เออ อยากแตะอยากว่าอาจารย์ เออ อยู่ดีมีสุขนะแม่เน่อ เจ้า ให้ก๋ำลังใจ๋อาจารย์เน่อ สาธุ ติดต๋ามตลอด ชัดเจนดีตลอดเน่อ สาธุ สาธุเน่อ เจ้า ไหว้สาเจ้า แม่ปานีเวียงหนองล่องเนาะ อนุโมทนากับแม่ปานีเน่อนะ จากตี้บ้านเวียงหนองล่อง ศรัทธาญาติโยมตี้โทรกั๋นมานัก โทรกั๋นมาหลายๆ ตี้หลายตางเนาะ โทรเข้ามาติ๊กๆ มาอู้มาจ๋ากั๋น บางคนก็ฟัง เอาสายต่อไปเข้ามาแถมแล้ว จากตี้ไหนเน่อนี่นะ เจริญปอน โอ้ เก่งพุ้นเหรอ จะเอาลูกห้วยเป่งอยู่ โอ้ ห้วยเป่งนะ แม่จะเล่าเหมือนกั๋น ลาแซ่ แม่หยังก่อ แม่หยัง จื้อแม่หยังก่อ แม่หยังก่อเหรอ แม่พัดค่ะ แม่พัด แม่พัด ห้วยปิง อำเภอตุ้งหัวจ๊างเนาะ เออ ห้วยปิง ห้วยปิง ตุ้งหัวจ๊าง เออ เออ แม่จะเล่า แม่จะเล่า จะกุยที่นั่นน่ะ ลุงมาเลย จะนอนหมู่โกนอนน่ะ แกเลยชูเนี่ย เออ หมู่โกนนั่นจะแกเลยชูซะ เออ อันนี้นะ ถ้าน่ะเปิดหมู่โกนเลย เธอนะ มันจะกุยที่นั่น มาสิล่ะ ถ้าคลองลงเนาะ เออ โอเชอ โอบ้าเนาะ เออ เออ เชื่อบ่า ขี้คนไปอย่าเลยชูได้ เออ เปิดดีนะชูเนาะ ขี้คนเนาะ เออ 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 ใช่ไหมอ๋อ เออ เจริญปอนเนอะ สาธุเหรอ เจริญปอน ศรัทธาปู๊น เปิ้นว่าฟังม่วนนะ บ้านห้วยปิง อำเภอตุ้งหัวจ๊างปู๊นเนอะ ปี้น้องปากกะยอเนาะ กะเหรี่ยงสะกอ เอา เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ จากตี้ไหน แม่หยังกา แม่เพียรเจ้า โอ้ บ้านใหม่กาญจนา อำเภอจูนแม่ นั่น แม่เพียร อำเภอจูนมาแล้ว แม่เพียร บ้านใหม่กาญจนา เจ้า โอ้ย ฟังธรรมะวันนี้โธ่ ม่วนอกม่วนใจ๋ขนาด มันม่วนจะใดแม่ เป๋นจะใดกา มีความสุขเนาะ ได้ฟังธรรมะละ เออ นั่นน่ะ ดีละ ได้ฟังธรรมะ ได้ฟังเดี๋ยวง่อมหา เออ ฟังไปใจ๋ๆ นะแม่เนอะ ฟังกู้ต๋นกู้องค์ เปิ้นมาเตศน์มาสอนอันใดก็เก็บเอา จุดๆ จุเอาเจ้า ฟังกู้แหลงอะ ฟังไปก่อนไกลเอาธรรมะกำสอนเนอะ เจ้า มีหยังก็นึกเถิงกำสอนของครูบาอาจ๋ารย์ทุกต๋นทุกองค์อะ เออ เออ ดีแล้ว ดีแล้ว บ้านใหม่กาญจนา อำเภอจูนเนาะ เจริญปอนนะแม่เนอะ เจ้า เจ้า ให้ก๋ำลังใจ๋ท่านพระอาจ๋ารย์นะเจ้า เจ้า ไหว้สาเจ้า อันนี้บ้านใหม่กาญจนา อำเภอฝางปู๊นเนอะ อำเภอฝาง เออ เวลาจะหมดแล้วเนอะ ศรัทธาสาธุชนตังหลายเนอะนะ เวลาจะหมดแล้ว อาจจะได้ทวนสายกำเนาะ ศรัทธาเนาะ คงจะเอาไว้แต่อี้ก่อน เป๋นสายสุดท้ายปอดีนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อย่างตี้อู้ฟังนั่นแหละ ว่าบ้านเมืองเปลี่ยนแปลงไป ร่างกายสุขภาพก็เปลี่ยนแปลงไป อันอย่างตี้เป๋นแก่นเป๋นสารของชีวิตก็เก็บก่อนไกลเอาจากหลักธรรมกำสอนตี้ครูบาอาจ๋ารย์เจ้า ได้อู้ได้จ๋าได้มาเตศน์แต่ละต๋นแต่ละองค์ บ่ว่าจะเป๋นมรดกธรรมกำเมืองก็ดี อย่างใดก็ต๋ามนะ ญาติโยมศรัทธาก็ก่อนไกลเอาเนาะ เก็บเอาตี้ดีตี้งามเปิ้งกับตั๋วเก่า เพราะธรรมะมันมีหลายระดับหลายอย่างนะ บางคนก็เข้าใจ๋ง่าย บางคนก็เข้าใจ๋ยาก ธรรมะบางอย่างก็ อันนี้สูง บางอย่างก็เรียบง่าย สบายๆ ฟังแล้วเข้าใจ๋ดี เพราะฉะนั้นญาติโยมศรัทธาก็ตั้งใจ๋ฟัง เก็บก่อนไกลเอาตี้เปิงควรจะก้าเฮากิ๋นข้าวกิ๋นน้ำ อันไหนลำ อันไหนเปิงกับร่างกายเฮาก็นำมาเก็บมากิ๋น บำรุงร่างกายตั๋วเก่า อันนี้บำรุงจิตใจ๋ เอาหลักธรรมะมาบำรุงจิตใจ๋ตั๋วเก่า หื้อจิตใจ๋สดชื่นแจ่มใส ได้ร่าเริงอยู่กับศีลกับธรรม ม่วนอกม่วนใจ๋เนาะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย นี่ทวนสายก่อนเนาะ สายตี้นึ่งนั้นนะ มีโยมโกวิท ดอยหลังถ้ำ บ้านโฮ่ง ศรีเตี้ย บ้านโฮ่งเนาะ สายตี้สองแม่ปราณี เมืองฝาง สายตี้สามนั้นแม่นางคำอ้าย บ้านเด่นศาลา อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนะ สายตี้สี่แม่พจนี สุนทรวิภาค บ้านสัมปะทอน ตำบลแม่สาย อำเภอเมือง จังหวัดพะเยา สายตี้ห้าป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้หกโยมตุ๋ย บ้านเหล่าป่าขวาย อำเภอเวียงหนองล่อง สายตี้เจ็ดแม่สุแก้ว บ้านศิลาพร บ้านโฮ่ง ละปูน สายตี้แปดแม่วอน บ้านสันข้าวดำ แม่วอนสันข้าวดำ บ้านใหม่ ตำบลบ้านใหม่ท่าเรือ อำเภอพาน จังหวัดเจียงฮาย สายตี้เก้านะแม่จันสม หลังกาดแม่สาว อำเภอแม่อาย เปิ้นก็ปฏิบัติธรรมตลอด อนุโมทนา สายตี้ 10 แม่รัตดา บ้านห้วยเข้ากำ อำเภอจูน จังหวัดพะเยา สายตี้ 11 แม่สายทอง ห้วยกาน บ้านโฮ่ง อันนี้สายลูกไปบ่ตันจบสักกำ สายตี้ 12 แม่บัวเขียว อำเภอลี้ สายตี้ 13 แม่ขันคำ อำเภอพาน จังหวัดพะเยา สายตี้ 14 แม่อวน บ้านสันขวาง อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้ 15 แม่ศรีพันธ์ บ้านโฮ่งหลวง จังหวัดละปูน สายตี้ 16 ป้อบุญตัน บ้านเจดีย์สามยอด อำเภอป่าซาง สายตี้ 17 แม่บุญทวี บ้านน้ำเพิกพระ อำเภอบ้านโฮ่ง จังหวัดลำปูน นะ บ้านน้ำเพิกพระนี่เดี๋ยวหื้อแม่เล่าหื้อฟังเน่อ ประวัติบ้านน้ำเพิกพระ มันหมายความว่าจาใด วันนั้นมีโยมถามนะ เดี๋ยวโทรมาตางหลังไมค์ก็ได้ แล้วก็ 18 แม่ซ้อน บ้านแม่หว่างนาไซ อำเภอลี้ 19 แม่ลิ บ้านห้วยโทก นะ สายตี้ 20 แม่ปราณี เวียงหนองล่อง สายตี้ 21 แม่พัด ห้วยปิง ตุ้งหัวจ๊าง สายตี้ 22 แม่เพียร บ้านใหม่กัญจนา อำเภอจุน จังหวัดพะเยา เวลาก็ได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เมื่อเวลาหมดลงไปแล้ว ขอญาติโยมศรัทธาสาธุชนทุกท่านตี้ฟังรายก๋าน นะ ก้อนไก๊เอาสิ่งตี้ดีงามจากครูบาอาจ๋ารย์ตี้มาอู้มาจ๋ามาเตสน์เตสนาตั้งแต่เจ๊าพดค่ำ ดึกดื่นมาแล้วค่ำคืนวันนี้ ศรัทธาก่อนหลับก่อนนอนก็จะไปลืมเน่อ มานึกเถิงลมหายใจ๋ นะ นึกภาวนาไป นึกเถิงพุทโธ ธัมโม สังโฆ วันตี้ 6 จะมาเถิง เดือน 8 เป็งตี้จะมาเถิงนี้ คือญาติโยมศรัทธาปั้งเปงบุญกุศลบารมีไป เต้าตี้เป๋นไปได้ นึกเถิงพระพุทธเจ้า ซึ่งเป๋นวันประสูติตรัสรู้ปรินิพพาน ขอญาติโยมศรัทธาระลึกนึกเถิงคุณความดี นึกเถิงสิ่งตี้มีประโยชน์ นึกเถิงสิ่งตี้มีค่าในชีวิตหาประมาณบ่ได้ ในโอกาสนี้บุญใดกุศลใดตี้อันเป๋นประโยชน์ เป๋นบุญเป๋นกุศลตี้เกิดขึ้นจากก๋านอู้ก๋านจ๋า ก๋านเตสนาธรรม บุญกุศลตี้สาธุชนท่านผู้ฟังตังหลายสั่งสมมายาวนานมาอยู่จอดรอดเถิงจาตินี้ คือเป๋นพลวปัจจัย นำปาครูบาอาจ๋ารย์ ญาติโยมศรัทธาสาธุชน เป๋นปุญญาบารมี ได้เข้าใจ๋ในธรรม รู้ยิ่งในธรรม เข้าสู่โลกุตตรธรรม หื้อเป๋นบันไดแก้วไก๋ขึ้นเมืองฟ้า หื้อเป๋นสะพานข้ามวัฏสงสาร หื้อเป๋นสะเปาคำนำปาต้านเจ้าครูบาอาจ๋ารย์ และญาติโยมศรัทธาขี่ข้ามโอฆะวัฏสงสาร ไปสู่ดินแดนอมตะมหานิพพานเจ้า นั้นจงจักมีกู้ต๋นกู้องค์กู้ผู้กู้คนยิ่งๆ ขึ้นไปเทอญ